އޭގެ ވާހަކަ ނެތް ދެއްތޯ؟ އަހު، އެއާ މެދުގަ ހަމަ އެއްޗެއް ދަންނަވާ. މިހާރު އަޅުގަނޑު ކުރާ ސުވާލެއް މާބޮޑު ވިސްނާނެ ކަމެއް ނެތޭ. ތި ސުވާލެއް ދިއުމުގެ ކުރިން އަދި ތި ސުވާލުގެ ޖަވާބަށް ދިއުމުގެ ކުރިން އެއް ވާހަކަ ދަންނަވާލަން. އޭގެ ތެރެއަށް ހަމަ ވައްދަންވީ ރަނގަޅު އެއްޗެއް އޮވެއްޖެއްޔާ. މިދެންނެވި ޓްރެފިކް އިޝޫސް، މި އެކްސިޑެންޓްތަކާ ދެން ވަރަށް ފާހަގަ. ފަށަނީ އިނގޭތޯ. Five, four, three, two, one. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ވެރިކަމުގެ މި ދައުރުން އެންމެ 10 މަސް ދުވަސްވީއިރު، އެންމެ އަރިހުގައި އުޅުއްވި ވަޒީރު ފެންވަރުގެ ބޭފުޅަކަށް ޝައްކު ކުރައްވާ، އޭނާ މަގާމުން އެކަހެރި ކުރައްވާފި. އޭނާގެ އަނބިކަނބަލުން ރައީސަށް ސިހުރު ހެއްދެވި ކަމަށް ތުހުމަތު ކުރައްވާ، އެކަމާ ބިރުފުޅުން އުޅުއްވާފި. ފަލަސްތީނަށްޓަކާ ބަހެއް ބުނި މީހުންނަކީ ވެރިކަމާ ދެކޮޅަށް މަސައްކަތްކުރި ބައެއްކަމަށް ތުހުމަތު ކުރައްވާ، އެމީހުން ބަންދުކޮށްގެން ގެންގުޅުއްވާފި. ރައީސްގެ ފޮޓޯފުޅެއް ނެގި މީހާ އުޅުނީ ރައީސްގެ ސެކިއުރިޓީ ފޫއަޅުވާލާ، ރައީސަށް ހަމަލާއެއް ރޭވުމަށްކަމަށް ޝައްކު ކުރައްވާ، އޭނާގެ ފޯނު އަތުލައްވާފި. ބީއެމްއެލްއިން ޑޮލަރު ކޮންޓްރޯލް ކުރުމަށް އެޅި ފިޔަވަޅަކީ އިދިކޮޅު ޕާޓީއަކާ ގުޅިގެން ބީއެމްއެލްއިން ކުރަން އުޅުނު މާލީ ބަޣާވާތެއް ކަމަށް ތުހުމަތު ކުރައްވާފި. ރައީސުލްޖުމްހޫރިއްޔާގެ ކިބައިން އަޅުގަނޑުމެންނަށް މި ފެންނަ ޝައްކު ބައްޔާ ނިފާގު ބަލީގެ އަލާމަތްތަކުގެ އާޚިރު މުސީބާތް ޖެހެނީ ދިވެހި ރައްޔިތުންނަށް. މިކަމަށް ހުޝިޔާރުވުމަށް އަޅުގަނޑުމެން އިންޒާރު ކުރަމުން މިރޭގެ ހަވަރުބެރު ޕްރޮގްރާމް ފަށާނަން. މިރޭގެ ޕެނަލްގަ އަޅުގަނޑާއެކީ ބައިވެރިވެވަޑައިގަންނަވާނީ އެމްޑީޕީގެ ކުރީގެ ޗެއާޕާސަން އަދި ގައުމީ މަޖިލީހުގެ މެމްބަރު މާރިޔާ އަޙްމަދު ދީދީ، މި ޕާޓީގެ ޕީޖީ ލީޑަރ ގައުމީ މަޖިލީސް މެމްބަރު އިބްރާހިމް ނާޒިލް، އަދި މި ޕާޓީގެ އެޑްވައިޒަރީ ކޮމިޓީގެ މެމްބަރު އަޙްމަދު ޝަރީފް. ތިން ބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތޯ. ފުރަތަމަ ސުވާލެއްގެ ގޮތުން، ސަރުކާރުން މިވަނީ އިއުލާނުކޮށްފަ، ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކުގެ ތެރެއިން ބައެއް ކުންފުނިތައް އެއްކޮށްލާނެ ކަމަށް. މިހާރު މި ގައުމުގެ އިޤްތިޞާދާ ގުޅޭ ގޮތުން ހަމަ ކޮންމެ ފޯރަމެއްގަ ވާހަކަ ދައްކަވަމުން ގެންދަވަނީ އެ ވާހަކަތަކުގެ ތެރެއިން އަންނަ ވާހަކައެއް މި. ކުންފުނިތައް އެއްކޮށްލުމުގެ ވާހަކަ ރައީސް އިއުލާނު ކުރެއްވިއިރުގަ ވިދާޅުވީ މީ ޚަރަދު ކުޑަކުރުމުގެ ސިޔާސަތުގެ ތެރެއިން ނިންމަވާ ނިންމެވުމެއްކަމަށް. ކިހިނެއްތޯ ފެނިވަޑައިގަންނަވަނީ މި ނިންމުމުގެ ސަބަބުން ދައުލަތުގެ ޚަރަދު ކުޑަކުރެވިގެން ދާނެތޯ މީ ރަނގަޅު ނިންމުމެއްތޯ؟ ޝަރީފް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ސަރުކާރުން އިއުލާން ކުރައްވާފަ އެވާ ކުންފުނިތައް، އެސްއޯއީސްތައް، ބައެއް އެސްއޯއީސްތައް މާޖް ކުރުމާ، އަނެއް ބައި އެސްއޯއީސްތައް އަދި ކުންފުނިތައް، އަނެއް ބައި ކުންފުނިތަކުގެ ސަބްސިޑަރީ ގޮތުގަ މި ހަމަޖައްސާނެ ކަމަށް ވިދާޅުވެފައިވާ އިއުލާނުގަ މާކަ ތަފްސީލްތަކެއް މި ދެއްވާފައެއް ނުވޭ. ކޮން ކުންފުންޏެއް ކޮން ކުންފުންޏެއްގެ ދަށަށްތޯ އަންނަނީ ނުވަތަ ކޮން ކުންފުންޏެއް ކޮން ކުންފުންޏަކާ އެކީގަތޯ މާޖް ކުރަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކުންފުންޏެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އިނގޭތަ؟ އަޅުގަނޑު މިހެން މި ދަންނަވާލީ މީގެ ތެރޭގަ ނަން ކިޔާ ކުންފުނިތަކުގެ ތެރެއިން ފެނަކަ ކޯޕަރޭޝަން މި އެސްޓީއޯގެ ސަބްސިޑަރީއެއް ގޮތުގަ ހަމަޖައްސާ ވާހަކަ ވަރަށް އަނެއް ބާރު އަޑެއްގެ ގޮތުގަ އަޑުއެހެމުން އެބަދޭ. އާދެ، އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން މިކަން ހަގީގަތުގަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުންވޭ. ސަބަބަކީ ފެނަކަޔަކީ ރާއްޖޭގެ މިހާރު އެންމެ ބޮޑު އެއް އޮޕަރޭޝަން ހިންގާ އެއް ކުންފުނި. އިނގޭތޯ؟ އަދި ރާއްޖޭގެ ހަތަރު އަތޮޅު ފިޔަވާ ބާކީ ހުރިހާ އަތޮޅެއް، އޭގެ މާނަޔަކީ ރާއްޖޭގެ ގިނަ ރައްޔިތުންތަކަކަށް ވަރަށް އަސާސީ ޚިދުމަތްތަކެއް ދެމުން ދާ ކުންފުންޏެއް. އެއީ ކަރަންޓުގެ ޚިދުމަތާ އަދި ފެނާ ނަރުދަމާގެ މި ތިން އަސާސީ ޚިދުމަތް ދޭ. އަޅުގަނޑުމެން ސަރުކާރުގަ ހަގީގަތުގަ މި އެމްޑީޕީގެ ވެރިކަމެއްގަ މި ޔުޓިލިޓީސް ކުންފުނިތަކުގަ ސްޓެލްކޯޔާ ފެނަކާގެ މެންޑޭޓް ތެރެއަށް ފެނާ ނަރުދަމާ، ރަށްރަށުގެ ފެނާ ނަރުދަމާ ވެސް ލާފަ މިވަނީ. އެހެންވީމަ މި ދަންނަވަން މިއުޅޭ އެއްޗަކީ ރާއްޖޭގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ބައެއްގެ އަސާސީ ޚިދުމަތްތަކަކާ ގުޅިފައިވާ ކުންފުންޏެއް ފެނަކަޔަކީ. ދަންނަވަންތޯ، ފެނަކަޔަކީ އަދި މީގެ މިކަމުގެ އިތުރަށް ރާއްޖޭގެ ވަރަށް ގިނަ އާއިލާތަކެއްގެ ދިރިއުޅުމާ ވަރަށް ކައިރިން ވަރަށް ސީދާ ގޮތެއްގަ ގުޅިފައިވާ މި ކުންފުންޏެއް ފެނަކަޔަކީ. އިނގޭތޯ؟ އެހެންވީމަ ފެނަކަޔަށް ވަނީ ކިހިނެއްތޯ، އަދި ފެނަކައިގެ މުވައްޒަފުންނަށް ވަނީ ކިހިނެއްތޯ، އާއްމު ރައްޔިތުންނަށް ފެނަކައިގެ ފަރާތުން ދޭ ޚިދުމަތަށް ވާނީ ކިހިނެއްތޯ، މިކަމަކީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ރައްޔިތުންގެ ހައްގުގަ މަސައްކަތް ކުރާ ބައެއްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް ފާހަގަކުރަން ބޭނުންވާ ކަމެއް، އަދި ވަރަށް ބޮޑު މި ކޮންސާނެއްގެ ގޮތުގަ ނަގާ އެއްކަމެއް. އާދެ، ސަރުކާރުން އިޢުލާން ކުރައްވާފަ ވަނީ ފެނަކަ އެސްޓީއޯގެ ދަށަށް، އެސްޓީއޯގެ ސަބްސިޑަރީ ކުންފުންޏެއްގެ ގޮތުގަ މިލަނީ ދައުލަތުގެ ޚަރަދު ކުޑަކުރަން ކަމަށް. އިނގޭތޯ؟ އާދެ، އެހެން ވިދާޅުވެ ވިދާޅުވުމުގެ އިތުރަށް ޚަރަދު ކުޑަކުރާނީ ކޮންގޮތަކަށްތޯ، ކިހިނެއްތޯ، ކިހާވަރެއްގެ ޚަރަދެއްތޯ ކުޑަވެގެންދާނީ އެއްވެސް ވަރެއްގެ ތަފްސީލެއް ދެއްވާފައެއް ނުވޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ޤަބޫލު ކުރެވޭ ގޮތުގަ ސަރުކާރުގެ މި އަމަލު ތެރޭގަ ނުވަތަ މި ނިންމުމުގެ ތެރޭގަ ވަރަށް ބޮޑު ފޮރުވިފައިވާ، ހާމަކޮށްފަ ނުވާ ވަރަށް ބޮޑު އެޖެންޑާއެއް އެބަ ހިމެނޭ. އިނގޭތޯ؟ އެހެންވީމަ، އަދި އިރާދަކުރެއްވިއްޔާ މި އެޖެންޑާއާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިތުރު މައުލޫމާތު ލިބެމުންދާ މިންވަރަކަށް އާއްމު ރައްޔިތުންނަށް ހާމަކުރަމުންދާނަން. ސަބަބަކީ އަޅުގަނޑު ދެންމެ ދެންނެވިހެން މި ކުންފުންޏަކީ ރައްޔިތުންގެ ވަރަށް އަސާސީ ތިން ޚިދުމަތަކާ ގުޅިފައިވާ ކުންފުންޏަކަށް ވާތީ. ދަންނަވަންތޯ، އެސްޓީއޯގެ ދަށަށް ފެނަކަ ލުމުގަ އަޅުގަނޑުމެންނަށް މިހާރު ފާހަގަކުރެވިފައި ވަނީ ހަމަ އެންމެ ކަމެއް. އެއްކަމަކީ، މި އެސްޓީއޯއަކީ ވަރަށް ހެލްދީ ކުންފުންޏެއް. ވަރަށް ބޮޑު އާމްދަނީ، ރާއްޖޭގެ ހަމަ ވިޔަފާރީގެ ބޮޑު ހިއްސާއެއް އަދާކުރާ، އަދި ރައްޔިތުންގެ ހިއްސާވެސް އޭގެ ތެރޭގަ ހިމެނިފައިވާ ކުންފުންޏެއް. އެ ކުންފުނީގެ ދަށަށް ދިއުމުގެ ސަބަބުން ފެނަކަޔަށް ކުރާނީ ކޮން ފައިދާއެއްތޯ؟ ބަލާލާއިރުގަ، ޓެކްނިކަލް، އަޅުގަނޑަކީ ސްޓެލްކޯގަވެސް އަދި ފެނަކާގަވެސް މަސައްކަތްކޮށްފަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ، އެސްޓީއޯގެ ދަށަށް ފެނަކަ ގެންދިއުމަކުން ފެނަކަޔަށް ޓެކްނިކަލީ އެއްވެސް ކަހަލަ ފައިދާއެއް ނުކުރާނެ. އަދި އޭގެ ސަބަބުން ރައްޔިތުންނަކަށްވެސް ވާނެ ފައިދާއެއް ނުވެއްނެ. އިނގޭތޯ؟ ހަމައެކަނި އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ، މި އެސްޓީއޯގެ ދަށަށް ފެނަކަ ގެންދިއުމުގެ މައިގަނޑު ބޭނުމެއްގެ ގޮތުގަ އަޅުގަނޑަށް މި ފެންނަނީ، މި ފެނަކާގެ ބެލެންސް ޝީޓް ކްލީން ކޮށްލަން ވެގެން އެސްޓީއޯގެ މާލިއްޔަތުގެ ތެރެއިން ކޮންމެސް ވަރެއް އެކޮޅަށް ޕަމްޕުކޮށްގެން ބެލެންސް ޝީޓް ކްލީން ކޮށްލަން ބޭނުންވާ ގޮތަށް. މިސާލަކަށް، މި ތެޔޮ ބިލް އަޅުގަނޑުމެންނަށް ހުރިހާ އެންމެންނަށް ވެސް އިނގޭ ފެނަކައިން ނަގާ ތެލުގެ މި ކްރެޑިޓް ނަގާފައި ތެޔޮލުގެ ބިލް ނުދައްކާ ކަމުގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ. އެއީ ހަމަ ހަގީގަތަކަށް ވެސް ވެދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެސްޓީއޯއިން ތެޔޮ ނަގާކަމަށް ވަންޏާމު، ދެން މީގެ ފަހުން އެސްޓީއޯއިން ނަގާ ތެޔޮ ހަމަ ފެނަކައިން ބޭނުން ކުރާނެ. އަނެއް ކޮންމެހެން އަނެއް ބިލް ދެއްކުމުގެ މާނައެއް ނެތް. އަޅުގަނޑަށް މިހާރު މައުލޫމާތު ލިބިފައި ގޮތުގަ ފެނަކާގެ މި އެސެޓް އެވެލުއޭޝަނެއް އެބަ ހަދަމުން ގެންދޭ. ދަންނަވަންތޯ، ފެނަކަޔަކީ ރާއްޖޭގެ އެސެޓް ވައިޒް ބަލާލާއިރުގަ ރާއްޖޭގެ މި އެސެޓް އެންމެ ގިނަ ކުންފުނިތަކުގެ ތެރޭގަ ހިމެނޭނެ ކުންފުންޏެއް. އިނގޭތޯ؟ ވަރަށް ވަރުގަދަ ހިޑްން އެޖެންޑާއެއް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. އޭގެ އަޅުގަނޑަށް އިނގިފައިވާ ގޮތުގަ މިހާރު ގާތްގަނޑަކަށް އެސްޓީއޯ، މި ފެނަކާގެ މިހާރު ތިބި ދާއިމީ މުވައްޒަފުންގެ މި މުސާރައިގެ ގޮތުގަ ގާތްގަނޑަކަށް 23 ވަރަކަށް މިލިއަން ޚަރަދުވަމުންދަނީ. އޭގެ އިތުރަށް ފެނަކާގެ ނަގާފަ ތިބި، ވަގުތީ ގޮތުން ނަގާފަ ތިބި ވަރަށް ބައިވަރު މުވައްޒަފުންތަކެއް އެބަ ތިބި އިނގޭތޯ. ތިބިއިރުގަ އެ ގާތްގަނޑަކަށް މި 60އާ 70އާ ދޭތެރޭގެ ވަރަކަށް މިލިއަން އެބަ މުސާރައިގެ ގޮތުގައި. އެހެންވީމަ، އެ އިތުރު، އަޅުގަނޑަށް މި ލަފާކުރެވޭ ގޮތުގަ އެސްޓީއޯ ބެލުމުގެ ދަށަށް ފެނަކަ ނުވަތަ ސަބްސިޑަރީ ގޮތުގަ ހެދުމުގެ މައިގަނޑު ބޭނުމަކީ، ވަގުތީ މުވައްޒަފުން ގޮތުގަ ތިބި ހުރިހާ އެންމެން ވަގުތީ މުވައްޒަފުން ގޮތުން ކަނޑާލުން. އިނގޭތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، މި ވަރަށް ގިނަ އާއިލާތަކެއްގެ ދިރިއުޅުމާ ކުޅެވެނީ. އިނގޭތޯ؟ އަދި ޝަރީފް ވާހަކަފުޅުގަ ތި ފާހަގަކުރެއްވި، ފެނަކައިން ވިޔަފާރި ކުރުމުގެ ބަދަލުގަ، ވިޔަފާރި ކުރުމާ އެކީގަ ފެނަކައިން ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރަމުންދޭ އިޤްތިޞާދުގަ. މިސާލަކަށް މި ވަޒީފާތަކުގެ ތެރެއިން ރަށްރަށުގެ އިޤްތިޞާދު އަދި ދިރިއުޅުމާ ވެސް ގުޅިފަ ހުންނަ. އަދި ދަންނަވަން ވަރަށް މުހިއްމު އެއްވާހަކައެއް. އަޅުގަނޑަށް ދެން ފާހަގަކުރެވިފައި އޮތް ކަމަކީ، ފެނަކަޔަށް މިހާރު ސަރުކާރުން އަދި އަޅުގަނޑުމެންގެ ވެރިކަމުގަ ވެސް މި ފެނަކަ ހިންގުމަށްޓަކާ ވަރަށް ބޮޑު އަދަދެއްގެ ފައިސާ ކޮންމެ މަހެއްގަ ވެސް ދައުލަތުގެ ބަޖެޓުން މި ޚަރަދު ކުރަމުން ގޮއްސެ. އެހެންވެ މިހާރު އެސްޓީއޯގެ ބޭލުމުގެ ދަށަށް އެސްޓީއޯގެ މި ސަބްސިޑަރީއެއް ގޮތުގަ ހިމެނުމުގެ މައިގަނޑު ބޭނުމަކަށް ވެދާނެ ސަރުކާރު ފައިނޭންސް މިނިސްޓްރީގެ ފަރާތުން ފެނަކަޔަށް އެދޭ އަދަދު ނުދީ މި އެސްޓީއޯއިން އެ ފައިސާ ދިނުން. އަޅުގަނޑު މިހެން ވިސްނާލާއިރުގަ ހަގީގަތުގަ މި ފެނަކަޔަށް ފައިދާ ކުރާނެ ނުވަތަ އާއްމު ރައްޔިތުންގެ މި ޚިދުމަތަށް މާ ފައިދާ ބޮޑު އެއްގޮތަކުން ބަލާއިރުގަ މި ފެނަކަ ސްޓެލްކޯގެ ސަބްސިޑަރީ ގޮތުގަ ހަމަޖައްސާފަ. ސަބަބަކީ ސްޓެލްކޯއަކީ ޓެކްނިކަލީ ވަރުގަދަ ތަނެއް. ހަމަ ފެނަކައަކީ ހަމަ ދާދި އެއް މަސައްކަތެއް ކުރާ ތަނެއް. ހަމަ އެގޮތަށް މި މާޖް ކުރުން ވިޔަސް އަދި ސަބްސިޑަރީ ގޮތުގަ ގެން ކަމުގަ ވިޔަސް އަޅުގަނޑަށް ފާހަގަ މިހާރު ޝަރީފްގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް މި ސާފުވެގެން މިދިޔައީ ފެނަކަޔަށް މީގެ ފެނަކަޔަށް ވާނެ ފައިދާއެއް ނެތްކަން. އޭގެ އަނެއްކޮޅު އަޅުގަނޑުމެން ބަލާލާނީ އެސްޓީއޯއަށް ވެދާނެ ގެއްލުމެއް އެބައޮތްތޯ؟ ނާޒިމް. އާދެ، މިގޮތަށް މި ދައުލަތުގެ ކުންފުނިތައް އެއްކޮށްލުމާ، ވަކިކޮށްލުމާ، މީ ދެން ކުޅޭ ކުޅިވަރަކަށް ވެފަ މިހާރު މިއޮތީ. އިނގޭތޯ؟ މި ސަރުކާރު އައިފަހުން އަޅުގަނޑުމެންނަށް މި އަޑު އިވެނީ މުޅިން ވެސް ފުރަތަމަ އެސްޓީއޯގެ ދަށުގަ މިފްކޯ ވަކިކޮށްލި، އަނެއްކާ އެސްޓީއޯ ދަށަށް އެހެން ކުންފުންޏެއް ގެނައި، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ވެގެން މިދަނީ. ދެންމެ ތި ވިދާޅުވި ގޮތަށް އެސްޓީއޯއަށް ވެދާނެ ގެއްލުމުގެ ތެރޭގަ އެސްޓީއޯއަކީ 18% ރައްޔިތުންގެ ހިއްސާގެ ކުންފުނި. ހިއްސާދާރުންނާ ކިހާ ވަރަކަށްތޯ މުއާމަލާތު ކުރެވުނީ، އެބޭފުޅުންގެ ކިހާ ވަރަކަށްތޯ އެބޭފުޅުންގެ މި ބަހެއް ހޯދުނީ މިކަމުގަ. އަޅުގަނޑުމެންނަކަށް ސާފެއް ނުވޭ އެއްގޮތަކަށް ވެސް އެބޭފުޅުންގެ ބަހެއް ހޯދުނު ކަމަކަށް. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ، މިއަހަރުގެ ހިއްސާ މިއަންނަ އަހަރު ބެހިގެން ދާއިރު، އެބޭފުޅުންނަށް އެބައި ރުފިޔާ ވެސް ލިބޭނެ ކަމާ ދޭތެރޭ ޝައްކު އުފެދޭ މިހާރު. އެބޭފުޅުން އެ ވާހަކަ އެބަ ދައްކަވާ. މިއީ ހަގީގަތުގަ އެސްޓީއޯ ގޮތުގަ އެސްޓީއޯ މިވީ ތަނަށް މި ހުރިހާ ދުވަސްވަރެއްގަ އެސްޓީއޯ ހިނގަމުން އައިސް އެސްޓީއޯއަށް ދިމާވާނެ އެންމެ ނިކަމެތި ދުވަސްތައް ކަމަށް އަޅުގަނޑުމެންނަށް މި ލަފާކުރެވުނީ މި ގެނެވުނު ބަދަލާއެކީގަ އިނގޭތޯ. މި އެސްޓީއޯގަ ހިއްސާދާރުންގެ ތެރޭގަ 18% ހިއްސާ ވާ ރައްޔިތުންގެ ތެރޭގަ ހުރި ކަންބޮޑުވުންތަކެއް. އަދި މީގެ އިތުރަށް ވެސް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ، ޝަރީފް ވެސް ދެންމެ ފާހަގަކުރައްވައިފި މި ވަޒީފާގެ ވާހަކަ. ރަށްރަށުގަ ތިބި ފެނަކައިގަ މީގެ ކުރީގަ ވެއްޖިއްޔާ އިންޖީނުގެ ހިންގަން އެކަނި ތިބި. އެހެން ނަމަވެސް އެމްޑީޕީގެ ސަރުކާރުގަ ފެނާ ނަރުދަމާޔާ އައިސް ޕްލާންޓް ވެސް މީގެ ތެރޭގަ އިތުރު ކުރެވިގެން އައިސް. އެހެންވީމަ ވަޒީފާގަ ތިބި ރައްޔިތުންގެ އަދަދު، މީހުންގެ އަދަދު ބޮޑުތަނުން އިތުރުވެފަ އޮތީ. އެހެން ނަމަވެސް، ވަޒީރު ބޭފުޅުން އެބަ ވިދާޅުވޭ، މަސްދޯނި ފަހަރުގަ ތިބި މަސްވެރިން ފެނަކައިގެ ވަޒީފާ ވަރަށް ދަށު ދަރަޖައަކަށް މަސްވެރިން މި ވައްޓާލަނީ. އެއްވެސް އެއްޗެއް ނޭނގޭ ބައެއް ގޮތުގަ ނޫނީ. އަޅުގަނޑަކަށް ނޭނގެ ދެން މަސްވެރިންގެ ވާހަކަޔާ މިކަހަލަ ކޮންމެސް ގޮތަކަށް ގުޅިގެން މި އަންނަނީ. ބޭފުޅުން ވާހަކަ ދައްކާ ކޮންމެ ފަހަރެއްގަ ކޮންމެސް ބޮޓުންނެކޭ، ކޮންމެސް ބައެކޭ ކިޔާ ރައްޔިތުން ވަރަށް ބޮޑަށް ނިކަމެތި ކޮށްލާ ހިސާބުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން މިދަނީ. މިއީ ހަގީގަތުގަ ކަންބޮޑުވުންތަކެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ އެސްޓީއޯ މެދުވެރިކޮށް ފެނަކައިގަ ތިބި މުވައްޒަފުން ކަނޑާލުން ނޫނީ ބަދަލުކޮށްލުން ނޫނިއްޔާ އެ ދޭ 3 މަހުގެ މުސާރައެއް ދީފަ ވަކިކޮށްލުން މިކަހަލަ ގޮތްގޮތަށް ކަންތައްތަކެއް ހިނގާނެ ކަމުގެ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް އެބަ އަޑުއިވޭ. މިއީ ހަގީގަތުގަ ވަރަށް ބޮޑު ކަންބޮޑުވުން. ރަށްރަށުގަ މިހާރު އެބަ ތިބި ބޮޑުތަނުން އެބަ ތިބި މި ފެނަކައިގެ މުވައްޒަފުން މި ޝަރީފް ވެސް ވިދާޅުވި ފަދައިން ކަރަންޓާ ފެނާ ނަރުދަމާޔާ އަދި އައިސް ޕްލާންޓް، އައިސް ޕްލާންޓްތައް ވެސް މިހާރު އެ ބަދަލު ކުރެވުނު އަނެއްކާވެސް. އައިސް ޕްލާންޓްތައް އޭރު ނުހިންގިގެން ކަރަންޓު ނުދެވިގެން ފެނަކަޔާ ހަވާލު ކުރެވުނު. އެހެން ނަމަވެސް ވަރަށް ރަނގަޅަށް ހިންގެން ފަށާފަ، ހިންގަމުން އަންނަތާ އަހަރެއް ދޮޅުއަހަރު އަދި މިވީ. ބަރާބަރަށް ހިނގަމުން އެބަދޭ. ކަރަންޓު އެބަ ލިބޭ. ކުރީގަ ވެއްޖެ އެތާ ހުރި ބާ ޖަނަރޭޓަރ ބޭނުންވާ ސްޕެއާ ނުލިބިގެން ގޮއްސަ ހުއްޓިފަ ހުރީ. އެހެން ނަމަވެސް މިހާރު ފެނަކައިގެ އިންޖީނުގެއިން މެއިން ކޭބަލްތަކެއް އަޅައިގެން ވެސް އައިސް ޕްލާންޓްތައް ހިނގަމުން އެބަދޭ. މަސްވެރިންނަށް ވެސް ހަމަ ބޮޑުތަނުން އަނެއްކާވެސް ދެރައެއް މި ލިބެނީ. ރަށްރަށުގަ ހުރި 18، 19، އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 19 އައިސް ޕްލާންޓެއް މި އަންނަނީ އަނެއްކާވެސް މިފްކޯގެ ދަށަށް. އައިމަ މީގެ ތެރެއިން ކުރީފަހަރުވެސް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ 12 އައިސް ޕްލާންޓެއް ނުހިނގާ ހުއްޓާ މި 19 އައިސް ޕްލާންޓެއް ހަވާލު ކުރެވުނު. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ މި މަންޒަރު، މި ތަޖުރިބާ ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދާ ގުޅޭ ގޮތުން ހުރި ކަންބޮޑުވުންތަކުގެ ތެރެއިން އެއް ސުވާލު އަޅުގަނޑު މި ކޮށްލީ ފުރަތަމަ ސުވާލަކަށް މި ކުންފުނިތައް އެއްކޮށްލުމުގެ ކަންތައްތަކުގެ ވާހަކަ. ދެން ކަންބޮޑުވުން ފާޅުކޮށްފަ ނުކުރާންވީ ކޮން ކަމަކާ ގުޅޭ ގޮތުން ކަމެއް ސާފު ނުވާވަރަށް ކަންބޮޑުވުންތައް ގިނަ. މި ފަހުން އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ އެއް ވާހަކަޔަކީ ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ހުރި މީހަކު މަރުވެފަ މިވަނީ. ފުލުހުންގެ ބެލުމުގެ ދަށުގަ އޭނާ ހުއްޓާ އޭނާ އަމިއްލައަށް މަރުވާން މަސައްކަތް ކޮށްގެން ކަމަށް ފުލުހުން ވިދާޅުވަނީ. ދެން މި މައްސަލާގަ ލިބެން ހުރި މައުލޫމާތުތަކަށް ބަލާއިރު ފުލުހުންގެ އިހުމާލު ވަރަށް ބޮޑު. ކޮންކަހަލަ އިހުމާލުތަކެއްތޯ ފުލުހުން ކިބައިން ފާހަގަވަނީ އަދި ކޮން ފިޔަވަޅުތަކެއްތޯ މި މައްސަލާގަ އެޅިދާނީ؟ މާރި. އާދެ، އެމްޑީޕީއަކީ ހަގީގަތުގަ އުފެދުމުގަވެސް އައިރުވެސް، ހައްޔަރުގަ ތިބޭ މީހުންނަށް އަނިޔާ ލިބުން، އަނިޔާޔާ ދެކޮޅަށް މިހިން ބައެއް ފެށުނީއްސުރެ އީވާން ނަސީމް ވިޔަސް، ހުސެން ޞަލާޙް ވިޔަސް، މިހުންނަނީ ހަމަ ކަންބޮޑުވާ ކަހަލަ ކަންކަމެއް އޭގެ ތެރޭގަ އުޅޭތީ އަޅުގަނޑުމެން އެމްޑީޕީން ހަމަ ފެށުނީއްސުރެ އެ ވާހަކަ ދައްކަމުން އައި ބައެއް. ތެދެއްމެ މިދޭތެރެއިން މި މަރުވެ ދިޔަ އެ ބޭފުޅަކީ ނުވަތަ އެ މީހަކީ، އެ ގައިދީއަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުއްޓާ އަންހެނަކު ރަހީނުކޮށްގެން ވަރަށް ގޯސް ކަމެއް ކޮށްފަ ހުރި މީހެއް. އެކަމް ގޯސް ކަންކަން ކުރީމާ ނުވަތަ ކުށް ކުރީމާ ކުށަށް އަދަބު ކަނޑައެޅިފަ އެބައިން. އެ އަދަބު ލިބެން ޖެހޭ. ހަގީގަތުގަ މަހްފޫޒަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ގާނޫނު ކިޔަވާ އިރުވެސް އެމީހުންނަށް ހައްގު އަދަބު ލިބޭތަން ފެނުމަކީ އެ ވިކްޓިމްއަށް ވެސް ވަރަށް މުހިއްމު ކަމަކަށް ވެގެން ދޭ. އެހެންވީމަ، ކަސްޓަޑީގަ ތިބޭ މީހުން ބަލަހައްޓައި، އެމީހުން އެ ލިބެންޖެހޭ އަދަބާ ހިސާބަށް ގެންގޮސްދިނުމުގެ ޒިންމާއެއްވެސް އޮވޭ ދައުލަތަށް. އެންމެ ފަސޭހަ ގޮތްހެން އެމީހުންނަށް އެ ލިބެންޖެހޭ އަދަބުގެ ބަދަލަށް އެމީހުން އަމިއްލައަށް ފަސޭހަ ގޮތް އެއްގޮތަކުން ބަލަންޏާ ހޯދާލާފަ އަމިއްލައަށް މަރުވެދިޔާމަ އެ ލިބެންޖެހޭ އެ ވިކްޓިމްއަށް އޭނައަށް އެ ލިބުނު ހުރިހާ ސައިކޮލޮޖިކަލް އަނިޔާޔާ އެ ހުރިހާ އެއްޗަކަށްޓަކާ އެ ލިބެން ޖެހުނު އަދަބު އެ އާއިލާތަކަށް ވެސް އެ ނުލިބި އެދަނީ. އެހެންވީމަ، ކަސްޓަޑީގަ ތިބޭ މީހުން އެ ބަލަހައްޓަން ޖެހޭ ބައެއް. މިދެންނެވި ހަމައެކަނި މި ސައިޑުން ބެއްޔަސް ބަލަން ޖެހޭ ބައެކޭ. ލިބެން ޖެހޭ އަދަބު ނުލިބެނީސް އޭނައަށް ފަސޭހައިން އެ ކަންތަކަށް ވެސް މަހުރޫމް ވެލާ އެހެން ދާން ލިބުމުގެ ފުރުސަތު ވެސް ދީގެން ނުވާނެ. ހުރިހާ އެންމެ ކޮންމެ ފަހަރަކު ކަމެއް ވާން ފަހަރަށް އަމިއްލައަށް މަރުވުމަކީ ވެސް އޮތް ކަމެއް ނޫން. ދެން އެހެން ދަންނަވާއިރު ދައުލަތެއްގެ ބެލުމުގެ ދަށުގަ އޮންނަ މި ޖަލުތަކާ ޕެރޯލްގެ ގާނޫނުގެ 49 ވަނަ މާއްދާގައި ވެސް ބަލަހައްޓަން ޖެހޭނެ ކަމަށް މި އޮންނަނީ. ބަލަހައްޓާނެ ގޮތްގޮތް ވެސް ލިޔެފަ އޮވޭ. ކެމެރާތައް ހުންނަން ޖެހޭނެ ކަމަށް ވެސް އެބަ ލިޔެފަ އޮވޭ. މިހެން ގޮސް ވަރަށް ބައިވަރު ގަވާއިދުތަކާ ގާނޫނުތައް މިހެން ހެދިގެން ވަރަށް ބޮޑަށް ދިވެހިންގެ ތެރޭގަ ޒަމާނުއްސުރެ އެ ހައްޔަރުގަ ތިބޭ މީހުންނާ، އެމީހުން ބަލަހައްޓަން ތިބޭ މީހުންނާ ޝައްކުގެ ލޮލަކުން ބަލާތީ، އެ ޝައްކު އެގޮތަށް އޮންނާނެ ގޮތަށް މަރެއް ވިޔަ ނުދިނުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިގެން މި ހިސާބަށް އައީ. އެހެންވަނިކޮށް ކުއްލިއަކަށް ދެމަރެއްގެ ވާހަކަ މިދިޔައީ. އަދި މީގެ އެންމެ ކަންބޮޑުވާ ކަމަކީ، މީނަ ކުރި ކަންތައް އެއްވެސް ހާލަތެއްގަ އަޅުގަނޑުމެން ރަނގަޅު ކުރަނީ. ކިޑްނެޕް ކުރުން، އަންހެނަކަށް ދެރަވާނެ ގޮތަކަށް ކަމެއް ކުރުން، އަންހެނަކަށް އަނިޔާވާ ގޮތަށް އެއްވެސް އިނގިލިވެސް އުފުލަން ޖެހިގެން ނުވާނެ ކަމަށް އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ޤަބޫލު ކުރާ ކަމެއް. ހާއްސަކޮށް އެހެން މީހަކަށް ވެސް ކޮށްގެން ނުވާނެ. އެކަމަށް ހާއްސަކޮށް ފިރިހެން ބޭފުޅެއް އަންހެނުންނަށް އަނިޔާ އެއްވެސް ގޮތަކަށް ލިބޭ ގޮތަށް މި ކަންކަން ވެގެން ނުވާނެ. އެކަމަކު ވެސް މީނަ އެ ބަލަހައްޓާފަ އަނެއްކާ އާއިލާގެ ފަރާތުން ވެސް އެބަ ވަރަށް ބައިވަރު ކަންބޮޑުވުންތައް މިހެން ހުއްޓާ ސަރުކާރުން ހޯމް މިނިސްޓަރ ނުކުމެވަޑާ މީގަ ބަލަން ޖެހޭ ކަމެއް ނެތޭ، މީގެ އިތުރަށް ބަލާކަށް ނުޖެހޭ ވިދާޅުވީމަ އެއީ ވަރަށް ދެރަ ކަމެއް. އެއީ ހަގީގަތުގަ ރައްޔިތުންގެ ކޮންފިޑެންސް އެބަ ލިބެން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން 241 ކޮމިޓީއަށް ގެންގޮސްގެން ބެލިއިރު ފެށުނީއިރު އެންމެން ކިޔަމުން ދިޔައީ ބޮޑު ސެކިއުރިޓީ ބްރީޗެއް ވެގެން އުޅުން ކަމަށް. މަޖިލީހުން ބައްލަވާފަ ނިންމެވީ އެތާ ސެކިއުރިޓީ ބަލަން ތިބި ކުދިންނަށް ގައުމީ ފެންވަރުގެ މެޑަލް ލިބެން ޖެހޭ ކަމަށް. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މަޖިލީހުން ވެސް ބައްލަވަން ޖެހޭނެ. މިނިސްޓަރުން އެތަންތަނަށް ހާޒިރު ވެސް ވެވަޑައިގަންނަވަން ޖެހޭނެ. ރަނގަޅަށް ރައްޔިތުންނަށް، ރައްޔިތުންގެ ކޮންމެ ބަޔަކު ވެސް އެ ގެންދާ ތަނަކަށް ގެންދިޔައިމަ ރަނގަޅަށް ބެލެހެއްޓޭނެ ކަމުގެ އެ ޔަގީންކަން ރައްޔިތުންނަށް އޮންނާނެ ގޮތަށް މިނިސްޓަރު ނުކުމެވަޑައިގެން ކަން ކުރައްވަން ޖެހޭނެ. އެއީ އެބޭފުޅާ އަމިއްލައަށް އެބޭފުޅެއްގެ ރައްކާތެރިކަމަށް ވެސް ކުރައްވަން ޖެހޭނެ ކަމެއް. ދެން މަހްފޫޒަށް އެނގިވަޑައިގަންނަވާނެ ފުލުސް ބޯޑު އޮވޭ، ފުލުހުންގެ އެތެރޭގަވެސް ބެލެން އޮވޭ، އިންޓެގްރިޓީ ކޮމިޝަން އޮވޭ، މި ހުރިހާ ކަމަކުސް މިހާރު މި ވެގެން ދިޔަ ގޮތުން ހަގީގަތުގަ މި ފަހަކަށް އައިސް ފުލުހުން ވެސް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކޮށްފި އެތާނގެ ކަންކަން ރަނގަޅު ކުރަން. ހަމަ މިދިޔަ 5 އަހަރު ހަމަ ބައިވަރު މަސައްކަތްތަކެއް ކުރެވުނު އެތާ އެތެރޭގަ ހުރި ކަންކަން ރަނގަޅު ކުރަން. އެކަމަ މިގޮތަށް ސިޔާސީ ބޭފުޅުން، މިނިސްޓަރުން ނުކުމެވަޑައި އެ ފުލުހުންނަށް އެ ފުރުސަތު ނުދެއްވާ އަމިއްލަފުޅަށް އެހެން ވިދާޅުވުމުގެ ސަބަބުން ރައްޔިތުން ކުރިމަތީގަ ފުލުހުންގެ އަގު ވެއްޓެމުން ދަނީ. އެއީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ވަރަށް ހިތާމަކުރާ ކަމެއް. މާރި ތި ފާހަގަކުރެއްވި ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އޭނަޔަށް މި ކުށެއްގެ ތުހުމަތު ކުރެވޭ މީހާ ޖަލުގަ އަޅުމެން ދައުލަތުގެ ނަމުގަ ބަލަހައްޓާ ދޭން މި ޖެހެނީކީ ކޮންމެހެން އެއީ އޭނަޔަށް ކޮށްދޭ ކަމެއް ނޫނޭ. މައްސަލާގެ ވިކްޓިމްއަށްޓަކާ، ވިކްޓިމްއަށް އެބަޖެހޭ އިންސާފު ލިބޭތަން ފެންނަން. އެމަ އަޅުގަނޑުމެންގެ ޒިންމާއެކޭ އޭނައަށް އިންސާފު ލިބޭތަން ދެއްކުމަކީ. އޭނައަށް އިންސާފު ލިބެންވާނީ ތުހުމަތުގަ ހުރި މީހާ މިކަހަލަ ކަމެއް ކޮށްގެންނެއް ނޫން. ޝަރީފް އެބައޮތް. މި އަޅުގަނޑު ހަމަ ދެންމެ ހަމަ ދަންނަވާލަން ބޭނުންވި ވާހަކަ މަހީކް ވިދާޅުވި. ހަގީގަތުގަ ދައުލަތެއް އޮތުމުގެ ބޭނުމަކީ ރައްޔިތުންގެ ތެރޭގަ އަދުލު އިންސާފު ޤާއިމްކުރުން. އަދުލު އިންސާފު ޤާއިމްކުރުމަކީ މީހަކަށް އަނިޔާ ލިބިއްޖެ ނަމަ، އެ އަނިޔާ ދިން މީހާޔަށް ހައްގު އަދަބު ދީ އަދި އިންސާފު ޤާއިމްކުރުން. އަޅުގަނޑު ދެންމެ މާރި ދެއްކި ވާހަކައިގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، މި އިޝޫ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އިނގޭތޯ. މި ކޮންމެހެން އަޅުގަނޑު މި ދައްކަނީކީ މި ވަކި މީހެއްގެ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ ފުލުހުންގެ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ، ފުލުހުންގެ ބެލުމުގެ ދަށުގަ ކެމެރާތައް، ސެކިއުރިޓީ ކެމެރާތަކަކާ އެކީގަ ބަހައްޓާފަ ހުރި ޤައިދީއަކު އަމިއްލަޔަށް މަރުވެގެން ދިޔައިރުގަ، ނުވަތަ އަމިއްލަޔަށް މަރުވެގެން ދިޔައިރުގަ، އެ މަރުވެގެން ދިޔުމަކީ އަޅުގަނޑުމެންގެ ދައުލަތުން އިންސާފު ޤާއިމު ކުރުމަށްޓަކާ އެޅުނު ވަރަށް ބޮޑު ހުރަހެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވަން ބޭނުންވާ. އަޅުގަނޑު މި ޓައިމްލައިނަށް ބަލާލާއިރުގަ، އޭނާ ގޮޅިތެރޭގަ ހުރެ، މި އަނެއް 6:39ގަ މަސައްކަތްކޮށް، އޭނާގެ ހަރަކާތް ހުއްޓުނު ކަމަށް އަޅުގަނޑުމެންނަށް ލިބިފައިވާ މައުލޫމާތު. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ 7:05ގަ ފުލުހުން އެތަނަށް ވަންނަކަން. އިނގޭތޯ؟ އެ މުއްދަތު ތެރޭގަ އަޅުގަނޑު ހިތަށް އަރަނީ ބަރާބަރަށް ސެކިއުރިޓީ ބަލަހައްޓަމުންދާ ގޮޅިއެއްގެ ތެރޭގަ އެ މީސްމީހުން ބަލަން ނެތީބާއޭ ނުވަތަ ސެކިއުރިޓީގެ އެވަގުތު ނެތީބާއޭ. އެހެންވެ، މީ އަޅުގަނޑު މި ކަންބޮޑުވަނީ ފުލުހުން ބަލަހައްޓަންޖެހޭ ސެކިއުރިޓީއެއް ގޮޅިތެރޭގަ ބަލަހައްޓަންޖެހޭ ބެލެހެއްޓުމެއް ބަލަހައްޓާފަ ނެތްކަމަށް ވާނީ. އަދި މިއަދު މި ރަހީނު ކުރި މީހާ ގައިދީގެ ވާހަކަ މި ދައްކަނީ. މާދަމާ އަދި އެހެން މީހަކު އެތާން ހުރި ކަމުގަ ވިޔަސް އެ ސެކިއުރިޓީ ބެލެހެއްޓޭނެ ގޮތަށް ނުވަތަ އެހެން މީހަކު ވަދެ އަނިޔާ ނުކުރާނެ ކަމަށް، ކުރަމުން ނުދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބަ ބޭނުންވޭ. އިނގޭ ވާހަކަޔަކީ ފުލުހުން އެ ސެކިއުރިޓީ ބަލަހައްޓަމުން ދާ ކަން އަޅުގަނޑުމެންނަށް ޔަގީން. އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތުގެ އަލީގަ މި އަނެއް އެ ގޮޅިޔަކީ އެކި ދިމަދިމާލުން ކެމެރާ ހަރުކޮށްގެން ވަކި ތަނެއްގަ ފުލުހުން ތިބެގެން ހަމަ ސެކިއުރިޓީ ބަލަހައްޓަމުން ދާނެ ގޮޅިއެއް. އެހެންވީމަ، މިހުރިހާ ކަމެއް ހިނގައިގެން ދިޔައިރުގަ އެތަން މިސާލަކަށް މީހަކު ދަންޖެހެން މަސައްކަތް ކުރާ އިރުގަވެސް ސެކިއުރިޓީންނަށް ބަލަހައްޓަމުންދާ ކަމަށް ފެންނާނެތާ. މިސާލަކަށް ނާޑުވާ އަޅުގަނޑަށް ވީޑިއޯ ފެންނަން އެބަހުރި އޭނާ އަމިއްލައަށް ނާޑުވާ ނައްޓަމުން ދާތަން ވެސް. އެ ގަޑީގަ ވެސް ސެކިއުރިޓީ ތިބި ބަލަހައްޓަމުން ދިޔަ ބަޔަކު ވެއްޖިއްޔާ އިންޓަވީން ކުރަން ޖެހޭނެތާ. އިންޓަވީން ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު މި ދަންނަވަނީކީ އޭނަ މަރުވިޔަ ދިނުމަށް އަނެކެއް ކުރާކަށް. ދައުލަތަށް އިންސާފު ގާއިމް ކުރުމަށް ހުރަހެއް އެޅިދާނެތީވެ، އެ ހުރަސް ނައްތާލަން ޖެހޭ. ތި ވިދާޅުވާ ވާހަކަޔަކީ އެ ބަދުނާމު އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިގެން ނުވާނެ، އަޅުގަނޑުމެން ގައިދީއަކު ނުބަލަހައްޓާ، އޭނަގެ ސެކިއުރިޓީ ބްރީޗްވެ، އޭނަ އަމިއްލައަށް އެކުރި ކަމެއް ކުރަން ފުރުސަތު ދިނީ އަޅުގަނޑުމެން ކަމަށް ވެގެން ނުވާނެ. އަޅުގަނޑުމެން ޖެހޭނެ ބަލަހައްޓަދޭން. ނާޒިލް ބެއްތޯވާ. އާދެ. މާރި ވަރަށް ސާފުކޮށް ވިދާޅުވެއްޖެ. އެއީ އީވާން ނަސީމް ކަމުގައި ވިޔަސް ވެސް، ހުސެން ސޯލިހު ކަމުގައި ވިޔަސް ވެސް، މި ކަންތައްތައް ވެގެން މިދާ ގޮތް މި އަޅުގަނޑުމެންނަށް ބެލެންޖެހޭ، އިންސާފު ހޯދަދޭންޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ސީން ހިތަދޫ ނާޒުކީގެ ހުސެން ސޯލިހު 12 އޭޕްރީލް 2007ގަ އެ ހާދިސާ ހިނގައިދިޔަ ގޮތް އަދިވެސް އާއިލާއަށް އިންސާފު ނުލިބޭ ކަމަށް އާއިލާއިން އެބަ ބުނޭ. އާއިލާއިން އެ އިންސާފު ނުލިބޭތީވެ އޭގެ ކަންބޮޑުވުން އަދިވެސް އެބަ ފާހަގަކުރޭ. އަޅުގަނޑު މި ދަންނަވަނީ 2007ގެ ވާހަކަ. އެ ހިސާބުން މިހާ ހިސާބަށް އައިއްސަ މި އިހަކަށް ދުވަހު، މިދިޔަ ހަފްތާގަ ނޫނީ ދިހަ ވަރަކަށް ދުވަސް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މިދިޔަ ހަފްތާ ތެރޭގަ މި ހިނގައިދިޔަ ކަންތައްތަކަކީ އަނެއްކާވެސް އަޅުގަނޑުމެންގެ އެހާ ކަންބޮޑުވުންތަކެއް އޮތް ކަން. ޝަރީފްވެސް ފާހަގަކުރައްވާފި ޓައިމްލައިންތަކެއް އެބަހުރި. ހަގީގަތުގަ ޖަލަށް އެ ލެވުނު މީހާގެ އަމަލު ހުރި ގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެންނަށް ފެނުނު ގޮތުގަ، ވަރަށް އާއްމުކޮށް ނުފެންނަ ކަހަލަ ކަމެއް. ރަހީނުކޮށްގެން، އަންހެނެއްގެ ކަރުގަ ވަޅި ޖައްސައިގެން ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ސިފަވެގެން އައީ. އެހެންނަމަވެސް ޖަލަށް ލެވި އެގޮތަށް ކުރެވުނު ކިހާ ވަރަކަށްތޯ އޭނަގެ ހަރަކާތްތައް ނޫނީ އޭނަގެ އެ އަމަލު ކުރުމުގަ އޭނަގެ އެއްވެސް ކަހަލަ މި ރިޕޯޓެއް އެއްޗެއް ހޯދަން ޖެހޭތޯ، ޑޮކްޓަރުގެ ލަފައެއް ހޯދަން ޖެހޭތޯ، އޭނަ ކިހިނެއްތޯ އޭނަގެ އަމަލު ކުރެވިފަ ހުރީ، އެއީ އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން އިނގޭތޯ. ކޮންމެއަކަސް އާދެ، އޭނައަކީ ވަލްނަރަބަލް މީހެއްކަން އެބަ އެނގޭ. އޭނަ އެޓެމްޕްޓް ކުރިކަން އޭގެ ކުރިން ސުއިސައިޑް ނުވަތަ މަރުވާން. ދެން މީގެ އިތުރަށް މިހެން އެ ފުރުސަތު އެ މީހަކަށް އަމިއްލައަށް މަރުވާން ލިބޭކަމަށް ވަންޏާ ހަމަ ކޮންމެ މީހަކުވެސް މަގުމަތިން ވެސް ހަމަ މީހުން ރަހީނުކޮށްލަން މި ފަސޭހަގޮތްތަ އޮތީ. އެއްކަ ބޭރު ތަންތާގަ ކުރީގެ ސެކަންޑް ވޯލްޑް ވޯގަސް ޕޮއިޒަން ޓެބްލެޓެއް ކާލައި މަރުވޭ އެ މީހަކު ކޯޓު ވާން ވާއިރަށް. ދެން މިގޮތެއް ކަމަކު ނުދާނެ. އިންސާފް ގާއިމް ވާން ޖެހޭނެ. މީހުންނަށް ލިބެންޖެހޭ ހައްގު އަދަބު ލިބެން ޖެހޭނެ. އެހެން ނޫނިއްޔާ މިކަހަލަ ކުށްތައް ގިނަވަމުންދާ. މާރި، 2017-18ގަ އަޅުމެން ވަރަށް ބޮޑަށް އިހްތިޖާޖު ކުރަން ޖެހުނު މި ފުލުހުންގެ ބަންދުގަ ތިބި އަޅުމެންގެ މި އޭރު ސިޔާސީ މަސައްކަތް ކުރަމުން ދިޔަ ބައެއް މީހުން ބޭނުންވާ ބައެއް ތަކެތި ގޮޅިއަށް ނުވެއްދިގެން. އެމީހުން ވައްދަން ބޭނުންވީ މި އެމީހުން ކަސްރަތު ކުރަން އިރު އަރާނެ ބޫޓެއް. ބޫޓު މި ނުވެއްދޭ ސަބަބަކީ ބޫޓުގަ ނާޑުވާ ހުންނާތީ. އެއީ ނާޑުވާއަކީ ވެއްދޭ އެއްޗެއް ނޫން. ސޯޓެއް ވައްދާކަމަށް ވެއްޖާ ސޯޓުގަ ވެސް ނާޑުވާ ނަގާފަ މި ވައްދަނީ. ގަލަމެއް އެމީހުން އަތަކަށް ނުދޭ. ދެން މިކަންކަމާ ގުޅިގެން އަޅުގަނޑުމެން ސުވާލު ކުރީމަ އޭރު ފުލުހުން ވިދާޅުވީ، ގަވާއިދުތައް އޮންނަ ގޮތުން މި މީހަކު މި އަމިއްލައަށް މަރުވާން މަސައްކަތް ކޮށްފާނެ، އެހެންވީމަ އެކަހަލަ އެއްވެސް އެއްޗެއް ނުދެނީ. ދެން 2017 ފަހު މިހާރު އެ ގަވާއިދުތަކަށް އައި ބަދަލަކީ ކޮބައިކަން އެއީ އަޅުގަނޑުމެން ސާފުކޮށްލަން ޖެހޭ ކަމެއް. ނޫނީ އޭރު އެއީ ސިޔާސީ ބޭފުޅުންނަށް ވާތީ އެޅި ވަކި ފިޔަވަޅެއްތޯ އެވެސް މިހާރު ސުވާލު އުފެދޭ ކަމެއް. ބައެއް ބޭފުޅުންނަށް ވެއްދޭކަން މި އެނގެމުން ދަނީތާ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން ކަންބޮޑުވާންޖެހޭ ކަންތައްތައް ވަރަށް ގިނަ. ދިވެހިރާއްޖޭގެ ބަޖެޓަށް ފައިސާ ހޯދަން، ޝަރީފް އެއްޗެއް ވިދާޅުވާން އޮތީތޯ؟ ސުވާލު ދިޔުމުގެ ކުރިން މާރި ދެންމެއަކު ވިދާޅުވި އެއްޗެއް އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް އެލަބޮރޭޓް ކޮށްލަން. އެއީ މި ދިޔަ މި މަރުގެ ހާދިސާއާ ގުޅިގެން ހޯމް މިނިސްޓަރ ވިދާޅުވެފައިވޭ ވަރަށް މުހިންމު ވާހަކައެއް. އެ ވާހަކަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ކަންބޮޑުވާތީވެ އެކަން ދަންނަވާލަން ބޭނުންވޭ. ހޯމް މިނިސްޓަރ ވިދާޅުވަނީ ފުލުހުން އަމަލުކުރި ގޮތުގަ މައްސަލައެއް ނެތްކަމަށް. އަދި މައްސަލައެއް ބަލަން ވެސް އަންގާފަ ނުވާނެ ކަމަށް. ހޯމް މިނިސްޓަރ މިގޮތަށް ކަނޑައެޅިދާނެތޯ މިސާލަކަށް؟ އިނގޭތޯ؟ އަޅުގަނޑަށް މިހާރަކަށް އައިސް ވަރަށް ގިނަ، ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް އިނގޭތޯ، ހޯމް މިނިސްޓަރު ގާނޫނީ ގޮތުން އެމަނިކުފާނަށް ލިބިވަޑައި ނުގަންނަވާ ބާރެއްގެ ވާހަކަ ވަރަށް ގިނަ މި މުނާސަބަތުތަކުގަ ދައްކަވާފައި އިނގޭތޯ. އަޅުގަނޑަށް މި ހޯމް މިނިސްޓަރ މިކަމުގަ އަޅުގަނޑު ދަންނަވާލާނީ، ހޯމް މިނިސްޓަރ ދަންނަވާލާނީ ފުލުހުން އަމަލުކުރި ގޮތުގަ މައްސަލައެއް ނުހުރޭ. ސަބަބަކީ އޭނާ ފުލުހުން ބަލަހައްޓަމުން، ސެކިއުރިޓީ ބަލަހައްޓަމުން ދިޔަ ގޮޅިއެއްގަ މީހަކު އެތައް އިރެއް ވަންދެކަށް ނާޑުވާއެއް ނައްޓައިގެން ދަންޖެހެން ވެގެން މަސައްކަތް ކުރަމުން ދިޔަ އިރުގަ ފުލުހުންނަށް އެކަން ފާހަގަ ނުވާ. އެއީ ފުލުހުން އަމަލު ކުރަން ޖެހޭނެ ގޮތެއް ނޫން. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ފުލުހުންނަކީ ހަމަ ވަރަށް ޕްރޮފެޝަނަލް، އަނެއްކާ ހުނަރުވެރި، ކަންކަމަށް ކުޅަދާނަ ބޭފުޅުން ތިބި މުއައްސަސާއެއް ފުލުހުންގެ މުއައްސަސާއެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި މައްސަލާގަ ފުލުހުންގެ މުއައްސަސާއަށް މި އެއްޗެކޭ ދަންނަވަނީކީ ނޫން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ސެކިއުރިޓީ ބަލަހައްޓަމުންދާ ތަނެއްގަ ފުލުހުން އަމަލުކޮށްފަ އޮތް ގޮތަކީ އެކަށީގެންވާ ގޮތެއް. ދެން އަދި މިހެން ވާހަކަ ދަންނަވަން މިއުޅޭ. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ފުލުހުން ކަންތައްތައް ކުރާ ގޮތާ ބެހޭ ގޮތުން މިނިސްޓަރު އެއްޗެކޭ ވިދާޅުވެގެނެއް ނުވާނެ. އެކަމަށް ކަނޑައެޅިފައި ހުރި މުއައްސަސާތަކެއް. އިންޓެގްރިޓީ، ފުލުހުންގެ މައްސަލަތައް ބަލާ އިންޓެގްރިޓީ ކަމިޝަނެއް އެބައޮވޭ ދައުލަތުން އުފައްދަވާ. އެހެންވިއްޖިއްޔާ ކޮންމެ ފަހަރަކު ފުލުހުންގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ނުވަތަ އެމްއެންޑީއެފްގެ ކަންތައްތަކާ ބެހޭ ގޮތުން ނުވަތަ އެނޫން މުއައްސަސާތަކާ ބެހޭ ގޮތުން އެކަމަށް ކަނޑައެޅިފައިވާ މިނިސްޓަރު ކަމަށް ގޮތެއް ނިންމަވާ ކަމަށް ވަންޏާމު، މި އެންމެ ފަހު ބަސް ވިދާޅުވާ ކަމަށް ވަންޏާމު، ދައުލަތުން އެ އުފައްދަވާފައިވާ މުއައްސަސާތަކުގެ ބޭނުމެއް ނެތް. މީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު އަދި ހަމަ އެކައްޗެއް އެޑް ކޮށްލަން ބޭނުންވޭ މިތަން ފުރުސަތު ދެއްވައިފި ކަމަށް ވަންޏާ. އެއީ ހޯމް މިނިސްޓަރު ގާނޫނުތައް މިހެން އޮއްވާ ވެސް ނުކުމެވަޑައި، އެ ގާނޫނު އޯވަރޫލް ކުރައްވަމުން ވަޑައިގަންނަވާތަން މި ފެންނަނީ. ދެން އަޅުގަނޑުމެންނަށް މިހާރު މި އިވެނީ ގޭންގު ކުށްތަކުގެ ގާނޫނެކޭ ކިޔާ ގާނޫނު އަސާސީގަ ހުންނަ އެތައް ބައިވަރު ހައްގުތަކެއް އެއްފަރާތަށް ލާ، އަދި އެބޭފުޅާ ވަރަށް އިސްކޮށް ހުންނަވާ ގޮތަށް ގާނޫނެއް ހައްދަވާކަން. އެ އަޅުގަނޑުމެންގެ ޗެކްސް އެންޑް ބެލެންސަސް ހެން ކޯޓުތައް ހައްޔަރު ކުރެވޭ މީހުން ބެލެހެއްޓުން އެއްޗެހި ނެގުން މިކަހަލަ ކަންތައްތައް އެތައް ބައިވަރު ޗެކްސް އެންޑް ބެލެންސަސްއެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ފެހި ގާނޫނު އަސާސީ އިސްލާހު ކުރަމުން އައިއިރު އެކަން ކުރީ މީގެ ކުރިން މި ދިމާވި އިވާން ނަސީމްގެ މަރު އަދި މިނޫނަސް އެތައް ބައިވަރު ކަންތައްތަކެއްގެ ކަންބޮޑުވުންތަކެއް އެ ދިމާލުގަ ހުރީމަ. އެކަމް މިއަދު އަނެއްކާ އައިސް އެ ދިމާލަށް ދާން އުޅޭ ފަދަ ގާނޫނުތައް މަޖިލީހަށް ފޮނުވާ ވާހަކަ އިވުނީމަ އަޅުގަނޑުމެން ކަންބޮޑުވޭ. އެއީ ކޮންމެ ބައެއް ވިޔަސް މިދަންނަވާހެން ކުރީގެ ވެރިކަމަށް ވަޑައިގަތުމުގެ ކުރިން އަޅުގަނޑަށް ފެނުނު، މިހާރު ވެރިކަން އެ ކުރައްވާ ޑޮކްޓަރ މުއިއްޒުގެ ޓުވީޓެއް ވެސް އޮއްވާ، އެމީހުންނަކީ މި ގޭންގޭ ތިކިޔާ ބައެއްގެ އަނބިދަރިންނާ މިވެނި ބަޔަކާސް އެބަ ތިއްބޭ. މިހާރު އަޅުގަނޑުމެންނަކަށް ވަކި އިތުރަކަށް ތި ވިދާޅުވާ އެ ގޭންގު މީހުން ނުކުމެ އިތުރު ކަމެއް ކުރާތަނެއް ނުފެނޭ. ވަކި ވަޔަލެންސް އެހެން އެއްޗެއް ފެންނަނީކީ ނޫން. ދެން ކީއް ކުރުއްވަން ގެންނަވަން އުޅުއްވާ ގާނޫނެއްތޯ މީ؟ މި ރާއްޖެ މިހާރު ބަނޑަށްޖެހެން އުޅޭތީ ރައްޔިތުން ނުކުމެ އެކަމާ އިހުތިޖާޖު ކޮށްފިއްޔާ އެމީހުން ހައްޔަރުކޮށްގެން ގެންގުޅޭނެ ގާނޫނެއް ހޯއްދަވަނީތޯ ނޫންތޯ މި ސުވާލު އަޅުގަނޑަށް ހަމަ އަބަދުވެސް މިހާރަކަށް އައިސް އެބަ ވަރަށް ކަންބޮޑުވޭ. އެއީ ސްރީލަންކާގަ އަޅުގަނޑުމެންނަށް ފެނުނު އިޤްތިޞާދު އެހެން ދަށަށް ގޮސް ތަން ދަރާ އެހެން ދާން ފެށީމަ ނުކުމެގެން ރައްޔިތުން އެކަމާ އިހުތިޖާޖު ކުރި ތަން. ގައިމުވެސް ރައްޔިތުންނަށް ބަނޑުހައި ހޫނުކަން އެގޮތަށް ފީލްވެ ނުވަތަ ތެޔޮ ނުލިބި، ކަރަންޓު ނުލިބި، އަނެއްކަމެއް ވެގެން އެހެން ދާން ފެށީމަ ރައްޔިތުން ނުކުންނާނެ. ނުކުތީމަ ދެން އެ ކޮންޓްރޯލް ކުރަން ތައްޔާރުވަނީތޯ ނޫންތޯ؟ އެއީ އަޅުގަނޑުގެ ސުވާލު. އަޅުގަނޑު ހަގީގަތުގަ މިރޭ ކުރަން ހުރި ސުވާލެއް ނޫން، ކުރަން ގަސްތުކޮށްގެން ހުރި ސުވާލެއް ނޫން. އެކަމަކު އަޅުގަނޑު ކުރަން އުޅުނު ސުވާލެއްވުރެ މާ ރަނގަޅު ސުވާލެއް ތީ. އަޅުގަނޑު ހިތަށް އަރަނީ 2013 އިން 2018 އާ ދެމެދު ތަފާސް ހިސާބުތަކަށް އަޅުގަނޑުމެން ބަލާއިރުގަ 39 މަރެއް އެބައޮތް ރާއްޖޭގަ ހިނގާފަ. އޭގެ ތެރެއިން 29 މަރު އެއީ އަނިޔާވެރިކަމާއެކީގަ މި ސަރުކާރު މިހާރު ވިދާޅުވާ ގޭންގުތަކުން ހިންގާފަ ހުރި މަރުތައް. 2018 އިން 2023 އާ ހަމަޔަށް ބަލާއިރުގަ އެފަދަ މަރެއް ނެތް ފާހަގަވާކަށް. އަޅުގަނޑު ހިތަށް އަރަނީ މީ އޭރަކު އޮންނަ ސަރުކާރަކާ ގުޅުން ހުރި ކަމަކަށް ވަނީބާއޭ. މިހާރު ކުއްލިއަކަށް ގޭންގުތަކާ، ދެން ހާލަތު މިއޮތީ ހަމަ އެހެން. މާރީ ތި ފާހަގަކުރެއްވިހެން ގޭންގުތަކާ ގުޅިގެން އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ، ވަރަށް ބިރުން އުޅެން ޖެހޭ ކަހަލަ ހާލަތުތަކެއް އުފެދިފައެއް ނެތް. ނެތީސް ކީއްވެގެން ކަމަށްތޯ ފެނިވަޑައިގަންނަވަނީ މިކަހަލަ ގާނޫނެއް ފާސްކުރެވެން އުޅުއްވަނީ؟ އަޅުގަނޑު ދަންނަވާފާނަން ދެން މީ އަޅުގަނޑު ހިތަށް އަރަނީ ތި ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ވިދާޅުވީ. އަޅުގަނޑު ހިތަށް އަރަނީ ކުއްލިއަކަށް މި ގޭންގުތަކުގެ ވާހަކަ މާކަ ބޮޑަށް މި ދައްކަވަން ފެށީ އަނެއްކާ އެހެން ދިމާލަކަށް މި އަނެއް މި ފޯކަސް ހުރީކީ ނޫންބާއޭ. އިނގޭތޯ؟ މިހެން އަޅުގަނޑު މި ދަންނަވާލަނީ މި ސަރުކާރު އައި ދުވަސްވަރުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް މި ގޭންގުތަކާ، މި ރައީސް މުއިއްޒުގެ ބައެއް މި އިސްވެރިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންނާ ވަރަށް ގުޅުން ބޮޑު ކަމަށް، އަދި ޚާއްޞަކޮށް ނާއިބް ރައީސާ ވަރަށް ގުޅުން ބޮޑު ކަމަށް ވާހަކަތަކެއް އަޑުއިވިފަ އޮވޭ. އަނެއްކާ މިހާރު އަނެއްކާ ވަރަށް ބޮޑު ވާހަކަތަކެއް އެބަ ދެކެވޭ. ނާއިބް ރައީސް މި ވަކިކުރުމުގެ މަސައްކަތްތަކެއް މި ޕާޓީ ތެރެއިން ބައެއް ކުރަމުންދާ ކަމަށް. އެހެންވީމަ މި ގޭންގުތަކާ މި ވާހަކަތަކަށް މިކަހަލަ އެއްވެސް ކަހަލަ މާހައުލެއް ނެތި، މި ވާހަކަތައް މި ފެންމަތި ކުރަން މި ފެށީ އަނެއްކާ އެދިމާލަށް އަމާޒު ކުރުމަށް ނޫންބާއޭ ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް މި އެއްޗަކީ. އެހެންމަ މި ދެބޯގެރި ދުއްވަނީ. އެގްޒެކްޓްލީ. ނޫން، ހަމަ ޕީޕީއެމް ސަރުކާރުގަ އާދޭ ނޫންތޯ އެބޭފުޅުންނަކަށް ނޫޅުއްވޭނެ އެބޭފުޅުންގެ ނާއިބް ރައީސަކާ އެކީގަ. ކުރީގެ ހަމަ އެބޭފުޅުން ހަމަ އެތައް ބައިވަރު ހަމަ އެބޭފުޅުންގެ އެއްކަ ހަމަ ފެނިގެން ދަނީ އެ ސަރުކާރުގެ ތިން ހަތަރު ނާއިބް ރައީސުން ތިއްބެވި ކަންނޭނގެ، އެތައް ޑިފެންސް މިނިސްޓަރުންނެއް ތިއްބެވި. އެހެންމަ ކޮންމެ ކަމެއްގެ ހައްލަކީ އެބޭފުޅުން ދެކިވަޑައިގަންނަވާ ގޮތަކަށް މީހާ ވަކިކުރުން. މި ދޭތެރެއިން އަޅުގަނޑު ހިތަށް އެރި އަންހެން ބޭފުޅުންތަކެއް ހައްޔަރުކޮށްގެން އުޅުން ވާހަކައިގެ އަޅުގަނޑަށް ފެނުން ހެޑްލައިނެއް މިނިސްޓަރެއް ގުޅުއްވާ ވިދާޅުވި އަނބިކަނބަލުން ވަރިކުރައްވާށޭ. ދެން އެކަ މިނިސްޓަރު ވަކިކޮށްލާހެން އަނބިމީހާ ވެސް ވަރިކޮށްލަން އަންގަނީހެން އަޅުގަނޑަށް ހީވަނީ. ދެން މިކަހަލަ ކަންތައް އޮންނަނީ ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ދެން ހަމަ އިވޭ މި އެސްއޯއީތަކުން ވެސް މީހުން ވަކިކުރާ ވާހަކަ، އެޗްޑީސީން ވެސް މީހުން ވަކިކުރާ ވާހަކަ މި އިވެމުން. އެޗްޑީސީއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އެބައިން އަދި މި އެއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައި ކަމެއް އެބަ، އެކަމާ ގުޅޭ ސުވާލެއް އަޅުގަނޑު ދަންނަވާނަން. އަޅުގަނޑު ކުރިން ސުވާލު ކުރަމުން ގެންދިޔައީ މި ސުކޫކުގެ އަގު ވަރަށް ބޮޑަށް ދަށްވެއްޖެ ކަމަށް ދިވެހިރާއްޖޭގެ މީޑިއާތަކުންނެއް ނޫން، ބޭރުގެ މީޑިއާތަކުން ރިޕޯޓްކޮށްފަ މިއޮތީ. ކިހިނެއް ހިނގާ ކަމެއްތޯ، ކޮބާތޯ މިކަމުގެ ސަބަބުން ދިވެހި ރައްޔިތުންނަށް ދިވެހިރާއްޖެއަށް ކުރިމަތިވެދާނެ ކަންކަމަކީ؟ ނާޒިލް. އާދެ، އެންމެ ފުރަތަމަ ހިނގަމާ ސުކޫކަކީ ކޮބާތޯ؟ ސުކޫކް އެއީ އިސްލާމިކް ބޮންޑެއް ގޮތުގަ މި އޮންނަނީ. މީ ދަރަނި ނެގުމުގެ އެންމެ ރައްކާތެރި ބާވަތުގެ ދަރަނި ކަމަށް މުޅި ދުނިޔޭގެ ހުރިހާ ދިމާލަކުން ވެސް އެބަ ގަބޫލު ކުރޭ. އަދި މިވީތަނަށް ސުކޫކެއް ނަގާފަ މި ޑީފޯލްޓް ވެފަވެސް ނެތް ދުނިޔޭގެ އެއްވެސް ތަނެއް. މުޅި ދުނިޔޭގެ މުޅި ދުނިޔޭގެ އެއްވެސް ތަނެއްގަވެސް ނެތް. އެހެންވީމަ މީ ވަރަށް ރައްކާތެރި ގޮތުގަ މި ނެގޭ ދަރަންޏެއް. އެގޮތުން އެހެން ނަމަވެސް، ރާއްޖޭގަ މި ނެގިފަ މިއޮތް ސުކޫކުގެ މި އަގު، މި މިންގަނޑު މި ކަނޑައަޅަނީ އެ ގައުމެއްގެ އިޤްތިޞާދުގެ ދުޅަހެޔޮކަމާ، އެ އިޤްތިޞާދު ކުރިއަރާ ދާ މިންވަރާ، އިޤްތިޞާދުގެ އެ ގެންގުޅޭ ގޮތަކާ އެކީގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިހާރު މި ފަހަކަށް އައިސް މި ރާއްޖޭގެ މި ސުކޫކްގެ އަގު ދަށަށް މި ދިޔައީ ސަރުކާރުން މި ގެންގުޅޭ ސިޔާސަތު ތެރެއިން، ހާއްސަކޮށް ޑޮލަރުގެ އަގު، ޑޮލަރުގެ ރިޒާވް ދަށްވެ، މި ކަންތަކާ ގުޅިގެން ކަމަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިފަ މިއޮތީ. މި ނާގާބިލްކަމާ މި ބޭފުޅުންގެ މި ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން މި އިކޮނޮމީއަށް މިއަންނަ ބަދަލާ އެކީގަ މި ދުނިޔޭގެ އެހެން ހުރިހާ އިދާރާތަކުން ވެސް އަޅުގަނޑުމެންގެ ގައުމުގެ އިޤްތިޞާދުގެ މި ގެންގުޅޭ އަގު ދަށަށް މިދަނީ. މިއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް މި ސުކޫކުގެ އަގު ވެސް ހަގީގަތުގެ ދަށަށް ގޮސް މިއޮތީ. ޝަރީފް. އާދެ، މި ސުކޫކުގެ އަގު ދަށްވުން އިނގޭނު. މީ ހަމަ މި ދަންނަވާނީ ރާއްޖޭ ވެސް އަދި މުޅި ދުނިޔޭގަ ވެސް ސުކޫކަކީ ދެންމެ ނާޒިލް ވިދާޅުވި ފަދައިން އެންމެ އިތުބާރު ހިފޭ ގޮތުން ނަގާ ދަރަންޏެއް މިއީ. ރާއްޖޭގަ ސުކޫކް ލިސްޓް ކުރެވިފަ އޮތީ އަބޫދާބީ ސްޓޮކް މާކެޓުގަ. މި އެ ސްޓޮކް މާކެޓުން ވެސް އެ ސުކޫކްތައް އާންމު ފަރާތްތަކަށް ހަމަ ވިއްކާ. ރާއްޖޭގެ އިޤްތިޞާދީ ހާލަތު ދަށްވެ، އަދި ރާއްޖޭގެ މި ރޭޓިން، އިނގޭތޯ؟ ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ދަށްވުމާ ގުޅިގެން ސުކޫކް ގަނެފާ ތިބި މީސްމީހުން ނުއަގުގަ ސުކޫކް ވިއްކަން މި ފެށީ. އިނގޭތޯ؟ އަސްލުގަ މީ ސުކޫކްގެ އަގު ދަށްވުމޭ އަޅުގަނޑު މި ދަންނަވާ މި މައިގަނޑު ކަނޑަކިއްޗެއް. އިނގޭތޯ؟ ދެންމެ ނާޒިލް ވިދާޅުވި ފަދައިން މި ސުކޫކްގެ އަގު އެހެންވީމަ ދަށްވެގެން މިއުޅެނީ ކީއްވެގެން؟ އިނގޭތޯ؟ މައިގަނޑު ގޮތެއްގަ އެ ދަށްވާ ސަބަބަކީ އަޅުގަނޑުމެންގެ ކްރެޑިޓް ރޭޓިން، ދަރަނި ދެއްކުމުގެ ޤާބިލްކަން، ދިވެހިރާއްޖޭގެ ދަރަނި ދެއްކުމުގެ ޤާބިލްކަން ނެތްކަން ދައުލަތުގެ މި ބައިނަލްއަގްވާމީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތަކުން ހާމަކުރަމުންދާ ދިޔުން. އިނގޭތޯ؟ އަޅުގަނޑު މި ފުރުސަތު ދަންނަވާލަން ބޭނުންވަނީ، ރާއްޖޭގެ އިޤްތިޞާދު ނުވަތަ ރާއްޖޭގެ ދަރަނި ދެއްކުމުގެ ޤާބިލްކަން ކީއްވެގެންހޭ މިހާ ދަށްވެގެން މިދިޔައީ؟ އެއީ އަސްލުގަ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން. ދަންނަވަންތޯ، ރާއްޖޭގެ އިޤްތިޞާދަށް އަޅުގަނޑުމެންގެ ހަޔާތުގަ އައި އެންމެ ބޮޑު ލޮޅުމަކީ ކޮވިޑްގެ ލޮޅުން. އިނގޭތޯ؟ އަދި ކޮވިޑްގެ ލޮޅުމާ އެކީގަ ހަމަ އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އައި ދެވަނަ އަނެކެއްޗަކީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް މާކެޓް ކަމަށްވާ ރަޝިޔާ. އިނގޭތޯ؟ ރަޝިޔާއިންނާ އަދި ޔޫކްރޭން ސަރަހައްދުން، އެ ސަރަހައްދުން ރަޝިޔާ، އަނެއް މި ޔޫކްރޭން، ރަޝިޔާ، ޔޫކްރޭން ހަނގުރާމައާ ގުޅިގެން ޓޫރިސްޓުން އަންނަ އައުން ހުއްޓުން. އެއީ މީ ރާއްޖެއަށް އަޅުގަނޑުމެންގެ ހަޔާތުގަ އިޤްތިޞާދަށް އައިސް އޮތް އެންމެ ބޮޑު ލޮޅުމަކީ. ދަންނަވަންތޯ، މި ހުރިހާ ލޮޅުމާ އެކީގަ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު އެ އަޑިއަށް ދިޔަ ދިޔުން އަޅުގަނޑުމެންގެ ވެރިކަން ނިމިގެން އައިއިރުގަ އެ ކުރިއެކޭ އެއްވަރަށް އަޅުގަނޑުމެން ގެނެސްފަ ވާނެ. ހަމަ އެ ޤާބިލްކަން، އިނގޭތޯ؟ ދަރަނި ދެއްކުމުގެ ހަމަ އެ ޤާބިލްކަން، ކުރީގެ އޮތް ޤާބިލްކަން އަޅުގަނޑުމެން ހަމަ އިޔާދަކޮށްފަ ވާނެ. އިނގޭތޯ؟ ދަންނަވާ އަދި މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، އިނގޭތޯ؟ ބަލަ، ހަމަ މި ހއ. ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅު ގަމާ ހަމަޔަށް ހިނގަމުންދިޔަ އާންމު ރައްޔިތުންނާ ގުޅިފާ ހުރި ކޮންމެ ރަށެއްގަ، ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި، ހަމަ ހިނގަމުންދިޔަ ޕްރޮޖެކްޓްތައް ހަމަ ހިނގަމުންދިޔައޭ. ހަމަ އާމްދަނީ ލިބެމުންދަނީ ހަމަ އެވަރަށޭ. ހަމަ އިޤްތިޞާދީ ދަތިކަމުގެ ތެރޭގަ ދެއްތޯ؟ ދަތިކަމުގެ ތެރޭ. އަޅުގަނޑު ދަންނަވަނީ، އަޅުގަނޑުމެންނަށް މިހާރު ފެންނަ ފެނުމުގަ އިޤްތިޞާދަށް، އިޤްތިޞާދީ ގޮތުން ރާއްޖެ ވަންނަ ފައިސާ ވަކި މަދެއް ނޫން. ހަމަ ޓޫރިސްޓުން ވެސް ހަމަ މިހާރު މި އަޅުގަނޑަށް މި ތަފާސް ހިސާބުތަކުން މި އިއުލާނު ކުރަމުންދާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ދައުރަށްވުރެ މާ ގިނަ އަދަދަށް ޓޫރިސްޓުން ހަމަ މިހާރު ޝަރީފް، މިހާރު މި ތި ވާހަކަޔަށް އަޅުގަނޑުމެން މި ދިއުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މިހާރު މިއޮތް ސުކޫކު އެބަ ޖެހޭ 2026ގެ ނިޔަލަށް އެއްކޮށް ދައްކާ ނިންމަން. ގާތްގަނޑަކަށް 25 މިލިއަން ޑޮލަރު އަންނަ މަހު އެބަޖެހޭ ދައްކަން. 50 މިލިއަން ޑޮލަރު އަނެއް އަހަރު، އޭގެ ފަހުން އަދި އިތުރު 25 މިލިއަން ޑޮލަރު. ކިހިނެއްތޯ ދައްކަނީ؟ ކޮބާތޯ ފައިސާ؟ ގޮތަކީ މި ސަރުކާރުގެ ފައިނޭންޝަލް ވާހަކައަކީ އިޤްތިޞާދީ ޤާބިލްކަމެއް އަދި މާލީ ޤާބިލްކަން މެނޭޖް ކުރާނެ ގޮތްތަކެއް ނޭނގޭ. އެއްވެސް ކަހަލަ ޕްލޭނެއް ނެތް. ނެތުމުގެ ސަބަބުން އެކި ގޮތްގޮތަށް މި ޚަރަދު، މިސާލަކަށް ބަލަމާ ހިނގާ، އޯކޭ، މިހާރު އަޅުގަނޑުމެން މި ސަރުކާރުން ފެށުނު ތަނާހެން މި 30 ވަރަކަށް، 30 މިލިއަން ކަންނޭނގެ ޑޮލަރު ދީގެން ދޭ މި ޑްރޯން ގަތްކަމަށް އަޑުއިވިފައި އޮތް. ވާހަކައަކީ އެ ޑްރޯން ގަތުމަކީ އަޅުގަނޑުމެންނަށް އެވަގުތު ބޭނުންވާ އަސާސީ ކަމެއްތޯ ނުވަތަ ނޫންތޯ އެއީ ކޮށްލުން މުހިއްމު ސުވާލެއް. އަޅުގަނޑުމެންގެ ދަރަނި، މިހާ ދަރަނި މި ތާރީޚުގަ މިއަދު ޑިއު ވާކަމަށް އަޅުގަނޑުމެން އެނގި ހުރެ، އަޅުގަނޑުމެން ބޭނުން ނުވާ ނުވަތަ އަސާސީ ގޮތުން އަޅުގަނޑުމެންގެ ދައުލަތަށް ނުވަތަ ރައްޔިތުންނަށް ބޭނުން ނުވާ ކަމެއް ކީއްކުރަންތޯ ޚަރަދު؟ އެހެންވީމަ ކަންކަމުގެ އިސްކަން ދިނުމުގެ، އިސްކަންދޭ ތަރުތީބުގެ މައްސަލައެއް މިއުޅެނީ. އެއްތޯ؟ މައްސަލައެކޭ އަޅުގަނޑު މި ދަންނަވަނީ. ކިހިނެއްތޯ ނާޒިލް ފެނިވަޑައިގަންނަވަނީ އިޤްތިޞާދު ދަށްވެފަތޯ މިއޮތީ؟ ބޭފުޅުން ތަކުރާރުކޮށް އެހެން ވިދާޅުވާތީ. އަދި އިޤްތިޞާދަށް ބަލާއިރު މި 4.3%ގަ އިޤްތިޞާދު ކުރިއަރައިގެން ދާނެ ވާހަކަ އެބަ ވިދާޅުވޭ އިނގޭތޯ. އޭނާ ޝަރީފް ވެސް އެ ފާހަގަކުރެއްވި ސަރުކާރުން ހަރަދު ކުޑަކޮށް، ސަރުކާރުން ރަނގަޅު މިސްރާބަށް އިޤްތިޞާދު ގެންދަން ނޫނީ ލިބޭ އާމްދަނީ ރަނގަޅަށް މެނޭޖް ކުރެވިއްޖެޔާ، ދެންމެ ތި ވިދާޅުވި 25 މިލިއަނަކާ، 50 މިލިއަނަކާ، 26ގަ ދައްކަން ޖެހޭ 25 މިލިއަނަކާ، އެކީ 100 މިލިއަނެއް ދެއްކުމުގަ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ އެއްވެސް ދައްޗެއް ވާނެ. އިނގޭތޯ، ހަރަދު ކުޑަކުރުމުގެ ސިޔާސަތެއް އެބަ ގެންގުޅެންޖެހޭ. އެ މެނޭޖް ކުރަން ނޫނީ މި ނާގާބިލް ކަމުން މި މެނޭޖް ކުރުމުގަ މި ބޭފުޅުންގެ މިހުރަ މައްސަލައެއް އިނގޭ. ފައިސާ އެބަ ވަދޭ. އެރައިވަލް އެބަ އިތުރުވޭ. އިހަކަށްދުވަހު އިއްޔެގަ އަޅުގަނޑަށް ފެނުނު ހަބަރުގަ ޗައިނާއިން ރާއްޖެއާއި އިހަކަށްދުވަހު ފެށީ ޗައިނާގެ އެރައިވަލްތައް ރަނގަޅަށް. 2 ލައްކަ ވަނަ މީހާ ކަރުގަ މާފަތި އަޅުވި. 2 ލައްކަ ވަނަ މީހާ. އެހެން ވިޔަސް ހަގީގަތުގަ އިޤްތިޞާދަށް މިވަންނަ ފައިސާ މެނޭޖް ކުރުމުގަ މި ބޭފުޅުންގެ މި މައްސަލަ މިވަނީ. ނާގާބިލީ ހަގީގަތުގަ ގާބިލް ބޭފުޅުން ނެތީ ނޫނިޔާމު ރައީސަށް ހަމަ ރަނގަޅު ލަގެއް ދެނީ ކޮންމެ ބޭފުޅަކު ވެސް. އިނގޭތޯ؟ އެއީ އިކޮނޮމިކް މިނިސްޓަރ ކަމުގައި ވިޔަސް ވެސް، ފިނޭންސް މިނިސްޓަރ ކަމުގައި ވިޔަސް ވެސް، އެމްއެމްއޭ ގަވަރނަރ ކަމުގައި ވިޔަސް ވެސް، މިކަމާ ގުޅުން ހުރި ހުރިހާ ބޭފުޅުން ވެސް ރައީސަށް ހަމަ ރަނގަޅު ލަގެއް ދޭންވެގެން އެ ހިތު ނިޔަތް ގަނެގެން އެ ބޭފުޅުން މަސައްކަތް ކުރައްވާ. އެއީ ކަންނޭނގެ އަސްލު މީގެ މައިގަނޑު ޕޮއިންޓް. މާރި. އަޅުގަނޑު ދަންނަވާލަން އުޅެނީ އަޅުގަނޑުމެންގެ ސަރުކާރުން 8%އަށް ޖީއެސްޓީ ވެސް ބޮޑުކޮށްފަ، އެވެސް 1 ޖެނުއަރީން ފެށިގެން ލިބޭ ގޮތަށް އޮތީ މިހާރު ޓީޖީއެސްޓީ، ސޯ. ޓީޖީއެސްޓީ، ސޮރީ، ސޯޅިއަށް. ދެން މިހުރިހާ އެއްޗެއް ބޮޑުކޮށްފަ އެވެސް ލިބެން މިއޮތީ އެބޭފުޅުންގެ ސަރުކާރަށް. އެހެން އަޅުގަނޑުމެންނަށް ލިބުނު އާމްދަނީއަށްވުރެ އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީ، ޓެކްސްގެ ގޮތުގަ ލިބޭ އާމްދަނީ ވެސް ބޮޑުވާނެ. އޭގެ އިތުރަށް ޓޫރިސްޓުން މި އައުން އިތުރުވެގެން ދަނީ. އަދި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ސަރުކާރުން ކޮވިޑުގެ ތެރޭގަވެސް މީހަކު ކަނޑައެއް ނަހަދާ. އެއްވެސް ބަޔަކަށް ކީކޭ ދަންނަވާނީ ކުންފުނިތައް އެއްކޮށް އަނެއް ބަޔަކު އަނެއް ދިމާލަކަށް ލާ މިކަހަލަ އެތައް ބައިވަރު ކޮންމެ ކަމެއް މިހާރު މާޖާއެއް ހެއްޖަސް އެ ހުރިހާ ކަމެއްގެ ހަރަދުތަކެއް ހިނގާނެ، އިތުރު ހަރަދުތަކެއް. އެ ދެ ކުންފުނި އެއްކުރަން ވިޔަސް، ދެ ކުންފުނި ވަކިކުރަން ވިޔަސް، އެތައް ބައިވަރު ކަންތައްތަކެއް އެބަ އިތުރަށް ހިނގާ. މިކަހަލަ ހުރިހާ ވައްތަރެއްގެ ކަމެއް މި ހިނގަނީ އަދި މިހާ ދައްޗޭ އެބޭފުޅުން ވިދާޅުވާއިރު، ބޭކާރު އިސްރާފު ބޮޑީ. ހަގީގަތުގަ ހަމަ ދެންމެ އެ ވިދާޅުވިހެން ޑްރޯންތައް ގަންނަން ވެސް 39 މިލިއަން ޑޮލަރޭ ވިދާޅުވެގެން ވާހަކަ ދައްކަވަނީ. ޖެހިގެން އަޅުގަނޑުމެންނާ އަވަށްޓެރި ގައުމުތައް ހުއްޓާ ތުރުކީންނޭ ދެން ކާޑު ގަންނާނީ. އާސަންދަ ދެން ދާނީ ބެންކޮކަށާ ދުބާއީއަށޭ. މިގޮތަށް އެއްކަލަ އެ ދައްކާ ހުވަފެން ކިތަންމެހާސް އަޅުގަނޑުމެން އަސްލު ކީއްކުރަންތޯ ބެންކޮކާ ދުބާއީއަށް ދާންވީ؟ ޔޫއެސްއަށާ ޖަރުމަނަށާ ނޫންތޯ ދާންވީ؟ ކޮންމެހެން އެތަނަކަށް ދާނެ ކަމެއް ނެތްތާ. އެހާ ގިނައިން އެއްޗެހި ލިބޭ ބައެއް. އަނެއްކާ ކުވޭތު މީހުން 2 މިލިއަން ޑޮލަރަށް ގެން ޑްރޯނަށް ވީ އަޅުގަނޑުމެން ގަންނަނީ މޮޅުވާން ވެގެން 5 މިލިއަން ޑޮލަރަށް. ދެން މިގޮތަށް ކަން ކުރައްވާފަ ނިމޭއިރު، އަޅުގަނޑުމެން ބޭންކް އޮފް މޯލްޑިވްސްއާ ގުޅިގެން ބަޣާވާތެއް ކުރާކަމަށް. ރާއްޖޭގެ އެއްވެސް ތަނެއްގަ މިހާރު ޕްރޮޖެކްޓެއް ހިނގަނީކީ ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ކޮވިޑް ތެރޭގަވެސް ޕްރޮޖެކްޓްތައް ހިނގަމުން ދިޔައީ އެ ހިނގި ތަންތަނުގަ. އެހެންވީމަ، އެއްގޮތަކަށްވެސް މިބޭފުޅުން ތިމަންނަމެންނަށް އިނގޭނެ ފެހި ސިގްނަލްތައް ހުރިހާ ތަނަކުން ލިބިފަކަން އޮތީ. ފައިސާ ލިބެން ވެސް ފެހި ސިގްނަލް ކާބޯތަކެތި ވެސް ހަމަ ތުރުކީން ހުރިހާ އެއްޗެއް ހިއްޕުވައިގެން ވަޑާތީ. އަޅުގަނޑަށް ހީވަނީ މަތިންދާބޯޓުގަ ހިއްޕުވައިގެން އޭރު ވަޑާތީ އެ ބެންނެވި އެއްޗެއް. ދެން ހަމަ އެހެންމެ މި ދަންނަވާހެން މުޅި ރާއްޖޭގެ ސެކިއުރިޓީގެ ހުރިހާ ކަމެއް ނިމުނީ އެ ވިދާޅުވި ދެ ޑްރޯން ގެންނަވާ. އަދި އެވެސް އެއްކަލަ ކުވޭތަށްވުރެސް ބޮޑުކޮށްލަން ބޮޑު އަގުގަ. ދެ ގުނަޔަށްވުރެ ބޮޑު، 2 މިލިއަން ވިޔަ 5 މިލިއަނަށް އަޅުގަނޑުމެން ގަތީ. ގަނެގެން އޭގެ ދެ ޑްރޯން ގެނެސް އަދި ބާކީ ހުރި ލާރިވެސް އެކޮޅުގަ ބަހައްޓާ ގޮތަށް ޕޯޓްސް ވެސް ބަދަލު ކުރަނީ ކިޔާފަ ކީޕް ދަ ޗޭންޖް ވިދާޅުވި. ކީޕް ދަ ޗޭންޖް ވިދާޅުވި. ޗޭންޖް އެހެން ވިދާޅުވި. ޓިޕެއް ކަންނޭނގެ ދެއްވި އެހެން އޭގެ ބާކީ ބައި. ދެން އަނެއްކާ މި ކީކޭ ދަންނަވާނީ، ޗައިނާއަށް ވަޑައި ވިދާޅުވި ފެހި ސިގްނަލްތައް އެތައް ވަރެކޭ. އަނެއްކާ ނޫސްވެރިންނާ ވާހަކަފުޅު ދައްކަވާ ނިންމަވާ އަދި ކުޑަކޮށް ހިނގައިގަންނަވާ ދެން ވަޑައި އެ ޖެއްސެވި އެޓޭކު އެއަށްވުރެ ބޮޑު. ދެން އަނެއްކާ އަދިވެސް އަޅުގަނޑުމެން އެތައް ހަރަދެއް އެބަ ކުރަން ޖެހޭ. އެބޭފުޅުން އެ ވިދާޅުވި އެތައް ހާސް އިންޑިއާ ސިފައިންނެއް ހަރުހަރުގަ ތިބީމަ އެވެސް ބަލަނީ ކަންނޭނގެ. އެވެސް ވަރަށް ބޮޑު ހަރަދަކަށް ވާން ނޫންތޯ ތަންތަން ކޮނެ އެއްޗިހި ބަލަން އުޅެން ވެސް. އެކަމަކު އަނެއްކާ ހަމަ ނިމޭއިރު އަޅުގަނޑުމެން ވެސް ބުނި އަދަދަށް އަޅުގަނޑުމެން މަޖިލީހުގަ ބުނި ވަރަށް އެބޭފުޅުން ވެސް ވިދާޅުވަނީ ތިއްބޭ. އެހެންމަ ހުރިހާ ކަމެއް ވެސް އެއްކަ އެތައް ހަރަދެއް ކޮށްގެން އެތައް ބައިވަރު ވާހަކައެއް ދައްކާ ބުލީއޭ އެހެން ގޮސް ނުގޮވާކަށް އެއްޗެއް ނުގޮވާ. އަނެއްކާ މިހާރު އެއްކަ ހެލިކޮޕްޓަރުތައް ވެސް ދުއްވަނީ. އޭރު ހެލިކޮޕްޓަރުތަކާ އެއްޗިއްސެއް މެޑިކަލްއަކަށް ނުދުއްވާނަމޭ ކިޔާ އެއާ މޯލްޑިވްސްގެ ބޯޓެއް ވެސް ފާޑަކަށް ބަދަލުކޮށްފި. މިއެއްޗިއްސެއްގެ ހުސްއެކަނި މަތިންދާބޯޓެއްގަ ކުލަލާން ވެސް އެ ހާދަ ހަރަދު ބޮޑު ކަމެކޭ. އެކަހާ އިރުކޮޅަކުން ތިމަންނަމެން އެއް ބޯޓެއް ނޫނޭ، ތިމަންނަމެން ދެ ބޯޓޭ، ސީޕްލޭން ދާނެ، މިވެނި ޕްލޭނެއް ދާނެ، މުޅި އެތި ބަދަލުކޮށްފީމޭ ކިޔާފަ އެއްޗެހި ދައްކަނީ. އެހެންމަ އެއްކަލަ ދައްކާފަ ހުރި ދޮގު ފޮރުވަން ވެގެން އަޅުގަނޑުމެން ކުޑައިރު މަންމަވެސް ވިދާޅުވާނެ އެއް ދޮގު ހެދިޔޭ އެ ފޮރުވަން 100 ދޮގު ހަދަން ޖެހޭނެ. މީގަ އަނެއްކާ 100 ދޮގެއް ނޫން، އެކަން ސާބިތު ކޮށްދޭން ވެގެން އިތުރު ކަންތައްތައް ކުރަމުން، ކުރަމުން، ކުރަމުން އައި މިތިބީ 10 މަސް ދުވަސް ތެރޭގަ ހަމަ ކީކޭ ދަންނަވާނެ ހަމަ ހާލުގަ ޖެހިފަ. ދެން އޮތީ ގާނޫނު ހަދަން. އަޅުގަނޑުމެން މީހަކު އެކަމާ ވާހަކަ ދައްކަފާނެތީ ކަންބޮޑުވެގެން އެއިން ކަންތައްތަކުން އެކަ މީހުން ހިފޭއްޓޭތޯ ބެލުމުގަ ކަންތައްތަކަށް މިހާރު އެ ތައްޔާރުވަމުން ދަނީ. ޝަރީފް. އާދެ، މި ވަރަށް ސިމްޕަލްކޮށް ދަންނަވާލާ ނަމަ، ދެންމެ މަހޭތި ކޮމެންޓް ސުވާލު ދަންނަވާނީ. ރާއްޖޭގެ އިޤްތިޞާދު ދަށް ނުވޭ. އަޅުގަނޑު ދަންނަވާ، އިޤްތިޞާދު ދަށްނުވާ އަޅުގަނޑު ނޯޓްކޮށްލާފައި ހަތަރު ވަރަކަށް ސަބަބު ދަންނަވާ. ރާއްޖެއަށް އަންނަ ޓޫރިސްޓުންގެ އަދަދު ދުވަހަކަށްވުރެ ދުވަހެއް ދަނީ މައްޗަށް. ޑޮލަރުން ލިބޭ އާމްދަނީ އިތުރުވެއްޖެ. އިތުރުވޭ. ސަރުކާރުން ބުނާ ގޮތުގަ ރިކަރަންޓް ޚަރަދު ވެސް ކުޑަކޮށްފި. އަދި ހަމައެއާއެކީގަ ރާއްޖޭގެ މިހާތަނަށް އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ފެށިގެން އައި ހުރިހާ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކެއް ހުއްޓާލާފި. އޭގެ މާނަޔަކީ އޭގަ ޚަރަދު ކުރަމުންދިޔަ ޚަރަދުތައް ވެސް ސޭވިންގެ ގޮތުގަ ހުންނަން ޖެހޭނެ. އިނގޭތޯ؟ އާދެ، އަދި މީ އަދި ފާހަގަކޮށްލަން ވަރަށް މުހިންމު ޕޮއިންޓެއް. އަޅުގަނޑުމެންގެ ވެރިކަމުގަ ތެލުގެ އަގު ވަރަށް މައްޗަށް ދިޔަ. ދިޔުމުގެ ސަބަބުން އަޅުގަނޑުމެން މަހަކު ގާތްގަނޑަކަށް 50 މިލިއަން ޑޮލަރު ޚަރަދު ކުރަމުން ދިޔަ. މިހާރު އެ ތެލުގެ އަގު ދަށްވެއްޖެ. އަދި މިހާރު ކުރަމުންދާ ޚަރަދަކީ 30 މިލިއަން ޑޮލަރު. އޭގެ މާނަޔަކީ އޭގެން ވެސް އަސްލުގަ ދައުލަތަށް ހަމަ ސޭވިންއެއް އައިސްފައި ވާނެ. އާދެ، އަޅުގަނޑުމެންގެ ސަރުކާރުގަ ތައާރަފް ކުރި މި ޓީޖީއެސްޓީ. ޓީޖީއެސްޓީ އަޅުގަނޑު އަސްލުގަ މި ސަރުކާރުން އޭގެ ފައިދާ އެންޖޯއި ކުރަމުންދާނީ. އޭގެ ފައިދާ ލިބެމުންދާނީ މި ސަރުކާރަށް. އިނގޭތޯ؟ އަހަރަކު 200 މިލިއަން ޑޮލަރު އިތުރަށް ލިބޭނެ. މި ޓީޖީއެސްޓީ އަޅުގަނޑު ތައާރަފް ކުރި ޓީޖީއެސްޓީގެ ސަބަބުން. އެހެންވީމަ، އެއީވެސް ހަމަ ސަރުކާރަށް ދައުލަތަށް އިޤްތިޞާދަށް ވަންނަމުންދާނެ އިތުރު އެއްޗެއް. އަދި އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް މި ކްރިޓިސައިޒް ކުރެމުން، ސަރުކާރު ކްރިޓިސައިޒް ކުރެވުނު އެއްކަމަކީ ކޮތަޅުގެ މި އަނެއް ފީ ނެގި. އަދި ކޮތަޅުގެ ފީން ވެސް 12 މިލިއަން ރުފިޔާ ސަރުކާރަށް ލިބެމުންދާނެ. އިނގޭތޯ؟ އެހެންވީމަ އެއީވެސް ސަރުކާރަށް ހަމަ ލިބެމުންދާނެ، ބަޖެޓް ތެރެއަށް ވަންނަމުންދާނެ އެއްޗެއް. އާދެ، 2023އާ 2024ގަ ރީޕޭމަންޓް ތަފާތަކަށް ވަނީ ގާތްގަނޑަކަށް 40 މިލިއަން މި ޑޮލަރު. އިނގޭތޯ؟ މާނަޔަކީ 2024 ވަނަ އަހަރުން 2023 ވަނަ އަހަރަށް ވުރެ އިތުރަށް ދައްކަން ޖެހެނީ 40 މިލިއަން ޑޮލަރު. އެ ރީޕޭމަންޓް އަދަދަށް ބަލާލާ. އެހެންވީމަ، މި 2023ގަ ކުރެވުނު ރީޕޭމަންޓެއް މިހާރު ނުކުރެވެންވީ، މި ދަރަންޏަށް ދައްކަން ހުރި ލާރި ނުދެއްކެންވީ ސަބަބެއް ނެތޭ. ހަމައެކަނި ބޭނުންވަނީ 40 މިލިއަން ޑޮލަރު. އެއްކެ 39 މިލިއަން ޑޮލަރު ތެރެއިން އެ ޚަރަދު ނުކުރި ނަމަ، ހަމަ އެންމެ މިލިއަން ޑޮލަރެއް ނޫންތަ ބޭނުންވާނީ ރީޕޭމަންޓަށް. އެހެން ނޫންތަ ވާނީ؟ އެހެންވީމަ، ދެން އެހެންވެ ސުވާލަކީ މިއުޅެނީ ކިހިނެއް ވެގެންހޭ އެހެންވީމަ؟ ވަރަށް ސާފު. ނާޒިމް ވިދާޅުވިހެން، މާރިޔާ ވިދާޅުވިހެން، ހަގީގަތަކީ މިކަން މެނޭޖް ކުރަން ނޭނގުން. އިނގޭތަ؟ ދެންމެ ހަމަ ނާޒިރު ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކައެއް. މެނޭޖް ކުރަން ނޭނގުން ނުވަތަ ކައިރީ ތިބި މީހުން ރައީސްގެ ބޮލުން ހުރިހާ ކަމެއް ބިންދާލަން ހަމަ ލަގާއެއް ދެނީ. ލަގާއެއް ދެނީ. އިނގޭތަ؟ އަދި ރައްޔިތުން ނިކުމެ ރައީސް ވާހަކައަކީ ރައްޔިތުން، މި ދައުލަތުގެ ބާރު، ރައްޔިތުންގެ ބާރު އަންނަނީ ރައްޔިތުންގެ ފަރާތުން. އެހެންވީމަ ރައްޔިތުން ވޯޓު ދީގެން ހޮވި ރައީސަކު ރައްޔިތުން ކުރިމަތީގަ ފެއިލް ކޮށްލުމުގެ ބޭނުމުގަ ކައިރީ ތިބި މީހުން ކުރާ ކަމެއް ނޫނީ. އެހެންވީމަ އިޤްތިޞާދު ރާއްޖޭގެ ދަށެއް ނުވޭ. ތިކަހަލަ ވާހަކަ ދެއްކެވީމަ އަނެއްކާ ހަމަ އިތުރަށް ރައީސްގެ ޝައްކު އިތުރުވެގެން ދާނެ. ނާޒިލް ވާހަކަ. އަޅުގަނޑު ހަމަ އެތަނަ ޝަރީފް ވަރަށް ސާފުކޮށް ވަރަށް އެ ވިދާޅުވީ މި ވަރަށް ތަރުތީބުން ހަމަ މި އަދަދުތަކެއްގެ ވާހަކަ އިނގޭތޯ. މި އަޅުގަނޑު ހިތަށް އަރާ ޑޮލަރުން ލިބޭ އާމްދަނީ ނޫނީ ދައުލަތަށް ލިބޭ އާމްދަނީ އިތުރުވެއްޖެ. ހަރަދު ކުރަން ޖެހޭ އަދަދުވެސް ކުޑަވެއްޖެ. އެހެންނަމަވެސް ތިޖޫރީގެ ހުރި ލާރި ހުސްވެއްޖެ. މިކަން އެބަ ޖެހޭ ދިރާސާ ކުރަން. ދެން މި ބޭފުޅުން ދިރާސާ ކުރަން، ދެން ދުނިޔޭގެ އެހެން ތަންތާނގަ ވެސް ދިރާސާ ކުރަން ވަރަށް ގިނައިން ކުރާ ކަމެއް. އެހެންވެ ޔުނިވާސިޓީއަކާ ހަވާލުކޮށްގެން ވެސް މިކަން ދިރާސާ ކުރަން އެބަ ޖެހޭ. މިއީ މިވީތަނަށް ދުނިޔޭގެ އެއްވެސް ތަނަކު ވެފަ އޮތް ކަމެއް ނޫން. އިނގޭތޯ؟ ލިބޭ އާމްދަނީ އިތުރުވެފަ ދަރަނިވެރިވުން. ހަރަދު ކުޑަވެފަ. އާމްދަނީ އިތުރަށް އެބަ ލިބޭ، ހަރަދު ކުޑަ ކުރެވިއްޖެ. އެހެންނަމަވެސް ތިޖޫރީގެ އެއްޗެއް ނެތް. ތިޖޫރީގެ ހުރި އެތި ނާޒިލް ތިހެން ވިދާޅުވިޔަސް ޔުނިވާސިޓީއަކުން ތޯ ތި ދިރާސާ ކުރަން ޖެހެނީ؟ އޭގަ ތިބޭ މީހުންނަށް އިނގޭ. ހަރަދު ކުޑަ ކުރެވިއްޖެ. ލިބޭ އާމްދަނީ ގިނަވެއްޖެ. ތިޖޫރީ ހުސްވެއްޖެ. ކިހިނެއް މިވީ؟ މީ ދެން އަނެއް މާބޮޑު ދިރާސާއެއް ބޭނުންވާ ކަމެއް ނޫން. ހަމަ ވަރަށް ސާފުކޮށް އެބަ އިނގޭ މިކަން މި ރަނގަޅަކަށް ނޫންކަން ދަނީ. ނާގާބިލްކަން ދެއްތޯ؟ އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޅުގަނޑުމެންނަށް މި މަޝްވަރާކޮށްގެން އެ ސުވާލުގެ ޖަވާބަކާ ހަމަޔަށް ދެވިދާނެހެން. އަޅުގަނޑު އެހެން ސުވާލަކަށް ޖެހިލާނަން. އެއީ ސުވާލެއް ގޮތުގަ ދޫކޮށްލާފަ. އަޅުގަނޑުމެންނަށް މައުލޫމާތު މި ލިބުނީ، އަޅުގަނޑުމެންނަށް ފެނުނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ފޮޓޯއެއް ނަގާފިޔޭ ކިޔާފަ، އެކަހަލަ ތުހުމަތެއް ކޮށްގެން މީހެއްގެ ފޯނު މި އަތުލީ. ދެން އޭނަ ގެންގުޅޭ އޭނަގެ ހަމަ ޒާތީ ހުރިހާ އިލެކްޓްރޯނިކް ވަސީލަތްތަކެއް މި އަތުލީ. އާންމު ތަނެއްގަ ފޮޓޯ ނަގާފަ އޮތީ. ދެން އަޅުގަނޑުމެން ހިނގާ އެ ފޮޓޯ ވެސް ބަލާލަމާ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އެ ވިދާޅުވާ ބޮޑު ތުހުމަތު ކުރެވޭ ފޮޓޯއަކީ. ދެން ފުލުހުންގެ ފަރާތުން ފާހަގަކުރައްވާފަ އޮތީ މި ފޮޓޯގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާގެ ސެކިއުރިޓީ ބްރީޗްވެ، އެމަނިކުފާނުގެ ފުރާނަފުޅަށްވެސް ނުރައްކާވެދާނެ ވަރުގެ ކަމެއް ކަމަށް ވަނީ. ފުލުހުން ވިދާޅުވި ގޮތުން. މާރި، މީ ކުށަކަށް ވޭތޯ، ކޮބާތޯ މިހާރު މި ހިނގާ ކަންކަމަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ޖެހިލުންވާން ޖެހޭ ކަހަލަ، ބިރުގަންނަން ޖެހޭ ކަހަލަ ހާލަތެއް އުފެދެމުންތޯ މިދަނީ؟ މަހުފޫޒް، ތިބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭން ބޭރުގަ އުޅުއްވާއިރު، އެހެޔޮ ރައީސުލްޖުމްހޫރިއްޔާއަކަސް، އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު ވިޔަސް، އަދި ޝަރީފް ވިޔަސް، އެތަނެއްގެ ގާނޫނު އެތަނަށް ހިނގާނެ. އަޅުގަނޑުމެން ސެކިއުރިޓީ ބޭފުޅުން އެބޭފުޅުންނާ އެކީ ވަޑައިގަތަސް، އެބޭފުޅުންނަށް ވެސް ކަންކަން ހިންގަވަން ޖެހޭނީ އެތާގެ ގާނޫނު ވެސް ހުއްދަ ކުރާ ގޮތަށް. އެހެންވީމަ ހިސާބުން އެތަންތާގެ ސެކިއުރިޓީ ވެސް އަޅުގަނޑުމެންގެ ވީއައިޕީ ބޭފުޅުން ވަޑައިގަތީމަ ހަވާލުވަނީ. އިނގޭތަ؟ އެއީ އެއްކަންތައް. އެހެންވީމަ ސެކިއުރިޓީ ބްރީޗެއް ވާގޮތަށް ފޮޓޯއެއް ނަގާފިޔޭ ވިދާޅުވެ ވިދާޅުވާ ކަމަށް ވަންޏާ އެ ސިންގަޕޫރު ސަރުކާރުގެ ބޮލުގައި އެޅުވޭ ވަރަށް ބޮޑު އިލްޒާމެއް އެއީ. އެއީ އެބޭފުޅުން ބަލަހައްޓަވަން ވާނެ އެހެން ގައުމެއްގެ ވެރިޔަކު ވަޑައިގަތީމަ އެބޭފުޅުންނާ އެ ސެކިއުރިޓީ ހަވާލުވަނީ އެ ހިސާބުން. އަޅުގަނޑުމެންގެ މީހުންނަކަށް އެތާ ބަޑި ޖަހާ އާންމުން މަރާ އެހެނެއް ނެހެދޭނެ އިނގޭތޯ ސެކިއުރިޓީ އަނެކަތި. ހަމަ އެބޭފުޅުންގެ ސެކިއުރިޓީ އެ ހިސާބުން ބަލަހައްޓާނެ. އެއީ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކަމެއް އެގޮތަށް. އެހެންވެ ސެކިއުރިޓީ ބްރީޗެއް ސިންގަޕޫރުގަ ހިނގައިގެން އުޅޭ ކަމަށް ވަންޏާ ސިންގަޕޫރު ސަރުކާރަށް އަޅުގަނޑުމެން މައްސަލަ ޖައްސަވަން ޖެހޭނެ އެބޭފުޅުން. އެވަރުގެ ބޮޑު ކަމެއް މި ފޮޓޯ ނަގައިގެން އެހާ ގޯސް ކަމެއް ހިނގިޔަ ދިނީ އެބޭފުޅުން، އެބޭފުޅުންގެ ސެކިއުރިޓީން ކީއްވެތޯ ރައީސުލްޖުމްހޫރިއްޔާއެކޭ. ދެން މި ރާއްޖެ ބައްލަވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އޮވޭ ފްރީޑަމް އޮފް އެކްސްޕްރެޝަން. އިނގޭތޯ ހަމަ އަނެއްހެން މިނިވަންކަމާއެކީ ފޮޓޯ ނެގުމާ އާންމު ތަންތާގަ މި ސިންގަޕޫރުގަ ފޮޓޯއެއް ނެގީ، އެ ފޮޓޯއަށް އަރާފަ ހުރީ ރައީސުލްޖުމްހޫރިއްޔާއެކޭ ކިޔާ ބޭފުޅެއް އަޅުގަނޑުމެންގެ. އޭނައަށް ފަހަތުން އެހާވަރަށް ނޭނގިދާނެ. ދެން ފަހަރެއްގަ މިހާރު އެއްކަ ކަޅުވެފަ ދިގޭ ކިޔާތީ، އެހެން ކަޅުވެފަ ދިގު ބޭފުޅަކު ދުރުން ވަޑައިންނަވާތީ އެނގިދާނެ. އޭގެ ކުރީގަ އަޅުގަނޑުމެންނަކަށް ނުވެސް އެނގުނީސް މި ކާކުކަން ވެސް، މި ރާއްޖެ މީހެއްކަން ނޫންކަން ވެސް ނޭނގި ހަމަ އެތާ ހުރެގެން ފޮޓޯއެއް ނަގާފާނެ. އެކަމަކު މިހާރު އަދި ސިންގަޕޫރު މީހަކު ވެސް ނަގާފާނެ. ސިންގަޕޫރު މީހަކު ނެގި ނަމަވެސް އަޅުގަނޑުމެންނަކަށް މިއެއް ނާތުލެވޭނެ. އެހެންވީމަ ދިވެހިންނާ ދޭތެރޭގަ ހިނގާ ޖަރީމާއެއް ގޮތަށް އަޅުގަނޑަށް މީތި މި ފެންނަނީ. އެ ދިވެއްސެއްގެ އަތުގަ މި އެއްޗެއް އޮވެފަ ހުރިހާ އެއްޗެއް އަތުލައިގެން މިކަންކަން ކުރުން މީ ހަމަ ގާނޫނުން ބޭރުން ކުރެވިގެން އުޅޭ ކަމެއް. އެނޫންހެން އެއްވެސް ކަމެކޭ އަޅުގަނޑަކަށް ބިރު ދެއްކުމުގެ އަމަލެކޭ ސަރުކާރުން ހިންގާ. އެ ފުރަތަމަ ކަމަކީ ފުލުހުން އެ ވިދާޅުވާ މި ސެކިއުރިޓީ ބްރީޗް ވަނީ ކިހިނެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ހަގީގަތުގަ. އެހެންވެގެން އަސްލުގަ މި ސުވާލު އުފެދޭ. ދަންނަވަންތޯ، މި ބަޔަކު ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް އިނގޭތޯ؟ ރާއްޖޭގަ މި ތަސްދީޤު ކުރެވުނު 2008ގަ އޮގަސްޓު މަހު ތަސްދީޤު ކުރެވުނު ގާނޫނު އަސާސީން ރައްޔިތުންނަށް ލިބިދީފައިވާ އަސާސީ ހައްގު ކަށަވަރު ކުރުމަށްޓަކާ އެމްޑީޕީން ކުރި މަސައްކަތް ކުރި ވަރުގެ ސިޔާސީ ޕާޓީއެއް ނެތް. އެހެންވީމާ، އެމްޑީޕީއަށް ރާއްޖޭގެ ރައްޔިތުންނަށް އަސާސީ ހައްގު ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ކޮށްފައިވާ މަސައްކަތަށް އަދި މަސައްކަތް ކުރި ބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެން އެ ކްރެޑިޓް ދެން. އިނގޭތޯ؟ ހަމަ އެއާއެކީގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިފައިވާ އަސާސީ ހައްގެކޭ އަޅުގަނޑު މި ދަންނަވާލަނީ. އިނގޭތޯ؟ ރާއްޖެ މިހާރު މިއޮތީ ދުނިޔެ ވަރަށް ބޮޑަށް ހުޅުވާލައިފަ. ދަންނަވަންތޯ، ރާއްޖެ މިހާރު ގޮއްސަ އޮތް ހިސާބަށް ބަލާލާއިރުގަ، ރާއްޖޭގަ އިންޓަނެޓް ބޭނުންކުރާ، ޑޭޓާ އެއްޗިހި ބޭނުންކުރާ މިންވަރު ދުނިޔޭގަ ތަރައްގީވެފަ ހުރި ގައުމުތަކަށް ވުރެން ގާތްގަނޑަކަށް ނިސްބަތުން މާ ގިނަ. އެހެންވީމަ، ރާއްޖޭގެ ރައްޔިތުން މިހާރު ހަމަ ވަގުތުން ވަގުތަށް ހަމަ ސިކުންތު ތެރެތެރޭގަ މުޅި ދުނިޔޭގަ ހިނގާ ހުރިހާ ކަމެއް ދެނެގަނޭ. އަދި އެހާ ބޮޑަށް ރާއްޖެ މިހާރު ހުޅުވާލެވިފަ. އާދެ، ރައްޔިތުންގެ ވިސްނުން ވެސް ހުންނަނީ އެގޮތަށް. އަޅުގަނޑުމެން ޤަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް އަސާސީ ހައްގެއް އިނގޭތޯ، އާންމު ތަނެއްގަ މީހެއްގެ ފޮޓޯ ނެގުމަކީ އެއްވެސް ހާލެއްގަ އެ މީހެއްގެ ސެކިއުރިޓީ. ޝަރީފް، ހަމަ ތި ސުވާލާ އެކީގަ ޖަވާބު ދެއްވޭނެ އަޅުގަނޑަށް ހީވާ ސުވާލެއް އިނގޭތޯ. މި ފަހުން އަޅުގަނޑަށް މި ފަހަކުން ފާހަގަވި ކަމެއް، ފަލަސްތީނުގެ މައްސަލަ ސަމާލުކަމަށް ގެނައުމަށްޓަކާ މި ސުލްހަވެރި މުޒާހަރާއެކޭ އެއްވުމެކޭ ކިޔަސް ހަރަކާތެއް ހިންގަމުން ދިޔަ ބަޔަކު. މި ސުވާލަށް ތިޔަވެސް ޖަވާބު ދޭނަމޭ ހިތާރަ އަޅުގަނޑު ތި ދަންނާނެ ހިތާރަ އަޅުގަނޑު. ދަންނަވާނަންތޯ؟ މިހާރު މި އަސާސީ ކަމެއް، އަސާސީ ހައްގެއް އިނގޭތޯ؟ އަޅުގަނޑަށް ރާއްޖޭގެ މި މަގުމަތީ ހިނގަމުންދާ މީހަކު ފޮޓޯ ނަގާ ކަމަށް ވަންޏާ ޕަބްލިކް ޕްލޭސެއްގަ، ޕަބްލިކް އާންމު ރައްޔިތުން ތިބޭ ތަނެއްގަ ފޮޓޯ ނެގުމަކީ އަޅުގަނޑަށް ލިބިފައިވާ ހައްގެއް ހަގީގަތުގަ. އެކަމަކު އަޅުގަނޑަކަށް މަހުފޫޒް ގޭތެރޭގަ ހުއްޓަ، ކޮޓަރިތެރޭގަ ހުއްޓަ އަޅުގަނޑަކަށް މި ހައްގެއް ލިބިގެނެއް ނުވޭ މަހުފޫޒްގެ ފޮޓޯ ނަގާކަށެއް. އިނގޭތޯ؟ ނުވަތަ މަހުފޫޒް އެކަމަކަށް ވާހަކައަކީ ނޭދޭ ކަމަކަށް، އަޅުގަނޑަށް އެނގޭ ނޭދޭ ކަމެއް ކަމަށް އެނގި ހުރެ އަޅުގަނޑަކަށް ފޮޓޯ ނެގުމުގެ ހައްގެއް ނެތް. އެކަމަކު މަހުފޫޒު މަގުމަތިން ދިމާވެގެން ނުވަތަ މަގުމަތިން ތަނަކަށް ދަނިކޮށް ނުވަތަ މީހަކާ ސަލާން ކުރަނިކޮށް ފޮޓޯ ނަގާ ނެގުމަކީ އެއީ އަޅުގަނޑަށް ލިބިފަ އޮންނަ ހައްގެއް. މިސާލަކަށް ބަލަމާ ހިނގާ، ރައީސުލްޖުމްހޫރިއްޔާ މީހަކާ ސަލާން ކުރައްވަނިކޮށް، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ތަނެއްގަ ހިންގަވަން ވަޑައިގަންނަވަނިކޮށް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ވަޑައިގަންނަވަނިކޮށް، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ހުކުރަށް ވަޑައިގަންނަވަނިކޮށް، ނުވަތަ މިސްކިތަށް ވަޑައިގަންނަވަނިކޮށް، ފޮޓޯއެއް ނަގަން ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާ ނަމާދު ކުރައްވަނިކޮށް ހުންނަވަނިކޮށް، ނުވަތަ ދުޢާ ކުރައްވަނިކޮށް ހުންނަވަނިކޮށް، ނަގާ ފޮޓޯއަކީ އެ ނަގާ މީހެއްގެ ހައްގެއް އަސްލުގައި. އެ މީހަކީ އެހެންވީމަ އެ ފޮޓޯ ނެގި ކަމަށްޓަކާ އޭނައަށް އަދަބެއް ދެވިގެން. ރައީސް މައްސަލައެއް ނުޖައްސަވާ އިނގޭތޯ، ނަމާދު ކުރަނިކޮށް ފޮޓޯ ނަންގަވައިގެން މައްސަލައެއް ނުޖައްސަވާ. ދެން އަޅުގަނޑު ދަންނަން މިއުޅެނީ މިސާލަކަށް އަޅުގަނޑަށް ތި ފެންނަ ފޮޓޯގަ އަޅުގަނޑަށް ފެންނަ، އަޅުގަނޑަށް މި ފެނިފަ މިއޮތީ މި ކޮންމެސް މޯލެއްގެ ތެރޭގަ ރައީސް އަނބިކަނބަލުންނާ އެކީގަ އަދި ސެކިއުރިޓީންނާ އެކީގަ ވަޑައިގަންނަވަނިކޮށް ކަމަށް ފެންނަނީ އިނގޭތޯ. އެހެންވީމަ އެތަނުން ރައީސުލްޖުމްހޫރިއްޔާގެ ފޮޓޯއެއް ނަގައިގެން އެޔަށް އެކަމަށް އެ ސެކިއުރިޓީ ބްރީޗް ވާނެ ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރައިވެސީއަށް ހުރަސް އެޅޭނެ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަކަށް ފެންނާކަށެއް ނެތް. އަޅުގަނޑު ދަންނަވަން މިއުޅެނީ މީ ހަގީގަތުގަ. ހަމަ އަޅުގަނޑު ދަންނަވާލާނެ އިނގޭތޯ، ސެކިއުރިޓީ ބްރީޗެއް ހިނގަންޏާ އެތަނުން އެތަނަށް އަތުލަން ޖެހޭނެ. އެ ސެކިއުރިޓީ ބްރީޗެއް ހިނގާ އިރު އެ ހިނގާ ނިމިގެން އައިސް އަނބުރާ ރަށަށް އައިމަކާއެއް ނޫން އަތުލާނީކީ. އިނގޭތޯ އަޅުގަނޑުމެން ހުންނާނެ އެހެން ބްރީޗްވާ ފަހަރު ފަހަރު އަޅުގަނޑު ޑިފެންސް މިނިސްޓަރު ހުރިއިރުވެސް އެމްއެންޑީއެފް މީހުން ވެސް ހުންނާނެ އެއްޗިހި އަތުލާ ނުވަތަ އެ ހިސާބަށް ދިޔަ ނުދީފަ. އެއީ ޕްރިވެންޝަންގެ ކަމެއް. ކަމެއް ހިނގީމަ ނިމިނީމަ އައިސް މީތި އަތުލާފަ މީ ސެކިއުރިޓީ ބްރީޗެކޭ ބުނާނެ ޖާގައެއް ނޯންނާނެ. ދެވަނަ ކަމަކީ އަދި އާންމު މީހުންނާ ޚިލާފަށް ޕަބްލިކް ފިގަރސް، އަޅުގަނޑުމެންނަކީ ޕަބްލިކުން މިސާލަކަށް މުސާރަ ލިބޭ އެމްޕީއެއް، ނުވަތަ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވެސް އެތަނަށް ވަޑައިން ހުންނަވާނީ ވެސް ދިވެހި ރައްޔިތުންގެ ފައިސާ، އެތާ އުޅުއްވާނީ ވެސް ދިވެހި ރައްޔިތުންގެ ފައިސާ، އެތާ ކުރުއްވާ ހުރިހާ ކަމެއް ކުރައްވަން ޖެހޭނީ ވެސް ހަމަ ދިވެހި ރައްޔިތުންނަށް ޖަވާބުދާރީވާ ގޮތަށް. އެހެން ހުންނަވާ ބޭފުޅެއްގެ ފޮޓޯ ނެގުމަކީ އަދި އެއަށްވުރެ މާ ބޮޑު ހައްގެއް އާއްމުންނަށް ލިބިފަވާ. ހަމަ ނޫސްތަކުން ވެސް ރިޕޯޓު ކުރާއިރު ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކުޑަކުއްޖެއްގެ ފޮޓޯއެއް ނަގާ މީހަކަށް މައްސަލައެއް ޖެއްސިދާނެ، އަނެއްކަމެއް ކުރެވިދާނެ، އެމީހުންގެ ޕްރައިވެޓް ޕީޕަލް ވިއްޔާ. އެކަމަކު އެއްވެސް ހާލަތެއްގަ ޕަބްލިކް ފިގަރއެއް އުޅެގެން، އަދި އެ ބޭފުޅުން އެ ވިދާޅުވާ ސެކިއުރިޓީ ބްރީޗަކީ އެއްވެސް ހާލަތެއްގަ ރާއްޖެ އަނބުރާ އައިމަ ބްރީޗޭ ކިޔާފަ އަތުލެވޭނެ އެއްޗެއް ނޫން. އެ ހަމަ އެތާގަ އެ ސިންގަޕޫރު ސަރުކާރުގަ އޮންނާނީ އެކޮޅުގަ ހުންނަވާއިރު ސެކިއުރިޓީގެ ކަންކަން ބެލެހެއްޓުން، އެއީ އިންޓަރނޭޝަނަލް ގާނޫނުތައް ހިނގާ ގޮތް. އެ ބޭފުޅުން ހަވާލުވާން ޖެހޭނެ އެ ބޭފުޅުންގެ ކަމެއްގަ. އެހެންވެ އެތާގަ ހިނގި ކަމަކަށް މިތަނުން ސެކިއުރިޓީ ބްރީޗޭ ކިޔާފަ އަތުލާނެ. އެއީ އެއްވެސް ހާލަތެއްގަ ހަމަ ބިރުދެއްކުން ނޫނިއްޔާ އެގޮތަށް ކުރެވޭނެ. އަދި މަހުފޫޒް، އަޅުގަނޑު ވެސް ހިތަށް އަރާ އަސްލު މި ފޮޓޯގެ މައިގަނޑު ބޮޑު އިޝޫއަކަށް ވެގެން މިއައީ އެ ފޮޓޯ ނެގި އެ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެކްސްގަ ނޫނީ ޓުވިޓާގަ މި ފޮޓޯ ދައުރުވާން ފަށައިފި. އިނގޭތޯ؟ މިހެން އަޅުގަނޑަށް ހީވަނީ މި ބްރީޗްވި ހިސާބަކީ. އިނގޭތޯ؟ މި އެއާ ގުޅިގެން މި ރައީސަށް މި އެއީ ދެން ނުރައްކަލަކަށްވެ، މުޅި އެތި އެ ބްރީޗްވެގެން ގޮސް އެ ދިމާވި ހުރިހާ ކަމެއް މި ދިމާވާން މި ޖެހުނު އެންމެ ބޮޑު އެއް އަސްލަކީ ހަގީގަތުގަ އެ ކުޑަ ވަގުތުކޮޅު ތެރޭގަ ޓުވިޓާގަ ނޫނީ އެކްސްގަ މި ފޮޓޯ ދައުރުވާން ފެށި ހިސާބު އަޅުގަނޑަށް ހީވަނީ. ސަރުކާރުން މާ ބޮޑަށް ޖެހިލުންވާ އެކައުންޓަކުން. އާދެ، އާދެ، އާދެ. ވަރަށް ބޮޑަށް ޖެހިލުންވާ އެކައުންޓް، ސަރުކާރު އެ އެކައުންޓަކަށް އަބަދު ރެޔާ ދުވާލު ހޭލާ ތިބެ ބަލަމުންދާ އެކައުންޓެއް. އެ ރައީސް ވެސް ހަމަ ފާރައަށް ހުންނަވަނީ އިނގޭތޯ؟ ހަމަ ފާރައަށް ހުންނަވަނީ އެ އެކައުންޓް. އިޤްތިޞާދު މެނޭޖް ނުކުރެވިގެން އުޅެނީ އެ އެކައުންޓަށް ބަލަން ހަމަ އެގޮތަށް ހަމަ އެސްފިޔަވެސް ނުޖަހާކަން ވަނީ އެކައުންޓާ ދިމާލަށް ބަލަހައްޓަން ބޮޑު ސްކްރީނުގަ އަޅުވައިގެން އިނގޭތޯ؟ އެއީ ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މި ބްރީޗްވި ހިސާބަކީ އިނގޭތޯ؟ އެހެން ނޫނީ ހަމަ ޝަރީފް ވެސް ވިދާޅުވި އެ ނަމާދަށް ހުއްޓާ، ދުޢާ ކުރައްވަން ހުއްޓާ ނަގާ ފޮޓޯއެއް ކިތަންމެ ވަރަކަށް ގިނަ ޓުވީޓް ކުރިވަރަކަށް ރައީސް ހަމަ ހިތްޕުޅާ ރަނގަޅު ކަމެއް ކަމުގަ މި ދެކެވަޑައިގަންނަވަނީ. އާދެ، ދަންނަވަންތޯ ވާހަކައެއް؟ މި ހަގީގަތުގަ މި ކަހަލަ ކަންތައްތައް ކުރައްވާތީ ހަމަ އަޅުގަނޑު ރައީސަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކައެއް އެބަ އިނގޭތޯ. ރައީސަށް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ ދެންމެ މާރިޔާ ވިދާޅުވިހެން ސިޔާސީ ކަންކަމުގަ އަދި ސިޔާސީ ފިގާސްތަކުގެ ގޮތުގަ ތިއްބަވަން ޖެހޭނީ ވިސްނުމާ އެކީގަ މީހުން ޖޯކު ވެސް ޖަހާނެ، މީހުން އެއްޗެތި ވެސް ކިޔާނެ، އަދި ފާޑުފާޑުގެ ކާޓޫނު ވެސް ހަދާނެ، އަދި ހިސާބަކަށް ނާދޭތާ ދެންތަ މި އަނެކެއްޗެއް. އަޅުގަނޑުމެންގެ ސަރުކާރުގަ އަޅުގަނޑުމެން ރައީސާ ބެހޭ ގޮތުން ކޮންކަހަލަ ކާޓޫންތަކެއްތޯ މީސް މީހުން ނުޖަހަނީ؟ ކޮންކަހަލަ އެއްޗެއްތޯ މީސް މީހުން ނުދައްކަނީ؟ މިހާރު ވެސް އެބަ ހަދާ އިނގޭތޯ ކާޓޫން. ވަރަށް ވިޔާނުދާކޮށް ކުރާ ކަމެއް އެބަ ހަދާ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ ސިޔާސީ ކަންކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް ފާރަލާނެ. އަދި ބަލަން ވެސް ބަލާނެ އިނގޭތޯ. އަދި ކީއްތޯ ކުރައްވަނީ ވެސް ބަލާނެ އިނގޭތޯ. އެހެންވީމަ، ރާއްޖޭގެ ރައީސް ގަބޫލު ކުރައްވަން ޖެހޭ ހަގީގަތަކީ، ރާއްޖޭގެ 100% ރައްޔިތުން ވޯޓުލައިގެނެއް ނޫން ރައީސުލްޖުމްހޫރިއްޔާ ގޮތުގަ. މެޖޯރިޓީ ރައްޔިތުން. އެހެންވީމަ، ކޮންމެސް ބަޔަކު ހިތްހަމަނުޖެހޭ މީހުން ވެސް ތިބޭނެ. އަދި ހިތްހަމަނުޖެހޭ މީހުން ފާޑުފާޑު ވާހަކަ ވެސް ދައްކާނެ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ، އެކަހަލަ މަގާމުތަކަށް ވަޑައިގަންނަވަން ޖެހޭނީ، މިކަހަލަ އަންނަ ވާހަކަތައް ހަޖަމު ކުރެވޭ ވަރުގެ ޤާބިލްކަން ސިކުނޑީގަ ވެސް ހުރި، އަދި އެވަރުގެ ކެތްތެރިކަން ވެސް ހުންނަވާ ބޭފުޅުންނަށް. މިއާ މި ފޮޓޯގެ މައްސަލައިގަ އަޅުގަނޑަށް ލިބުނު މައުލޫމާތަކީ އަދި ވަރަށް މަޖާ ކަމެއް އިނގޭތޯ. ހަގީގަތުގަ މި ފޯނު މި ހޯދީ ވެސް، ފޯނު މި އަތުލީ ވެސް އަސްލު ފޮޓޯ ނެގި މީހާގެ ނޫންކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ މިއޮތީ. މި ޝައްކު މިވަނީ މީނަ ރައީސުލްޖުމްހޫރިއްޔާއާ އެ ވަގުތުގަ ސަލާމް ކުރީތީވެ ފުލުހުންނަށް މި ޝައްކުވީ މީނައޭ ފޮޓޯ ނަގާ. ޝަރީފް، މިހާރު ވަރަށް ބޮޑު ސެކިއުރިޓީ ބްރީޗް، ރައީސްގެ ސެކިއުރިޓީ ބްރީޗް ވެގެން ފުލުހުން ވަރަށް ސީރިއަސްކޮށް ތަހުގީގު ކުރައްވަމުން ގެންދަވާ މައްސަލައެއް. މި މައްސަލައިގަ ވަރަށް ބައިވަރު މައުލޫމާތު ލިބިވަޑައިގެންފައިވާ ކަމަށް ވިދާޅުވާ ސަމާލުވެ އަޅުގަނޑުމެން އަނެއް ސުވާލެއް ޖެހިލާނަން. ހަމަ މި ސުވާލުގެ ތެރެއިން ވެސް ތިބޭފުޅުންނަށް ވިދާޅުވެއްޖެ، މާރި ވިދާޅުވެއްޖެ އިޤްތިޞާދުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ދޫކޮށްލެވެން ނެތް އެކަން. ހަމަ އެ ވާހަކަ އެބަ އާދޭތަ؟ ސަރުކާރުން ވިދާޅުވި ފައިސާ ޗާޕު ނުކުރައްވާނެ ކަމަށް. ދެން އަބަދުވެސް އެހެން ވިދާޅުވަމުން ގެންދަވަނީ. ފައިސާ ޗާޕު ނުކޮށް އެބައޮތްތޯ އިޤްތިޞާދު ކުރިއަށް ގެންދެވެން؟ އެ ސުވާލަށް ޖަވާބު ދެއްވުމުގެ ކުރިން އަދި އަޅުގަނޑުމެން ދައްކާލާނަން ވީޑިއޯއެއް ރައީސް ވިދާޅުވާނެ ގްރީން ސިގްނަލްގެ ވާހަކަ. އެއީ ދެން އަބަދުވެސް މި ސަރުކާރު ފެށުނީއްސުރެ ގްރީން ސިގްނަލް ލިބެމުންދަނީ. ހިނގާ އަޅުގަނޑުމެން ވީޑިއޯ ބަލާލާފަ ކުރިއަށް ދާން. ވީޑިއޯގަ ރައީސް ވިދާޅުވަނީ އެއްވެސް ހާސްކަމެއް ނެތޭ ރާއްޖޭގެ އިޤްތިޞާދާ މެދުގަ. ވަރަށް ގިނަ ދިމަދިމާލުން ގްރީން ސިގްނަލް ލިބިވަޑައިގެންފައި ވަނީ ހަމަ ގިނަ އަދަދަކަށް ހަމަ ވަރަށް ގިނަ ފައިސާ ލިބޭ ގޮތަށޭ އޮތީ ހަމަޖެހިފަ. އެއީ އިންތިޚާބު ތެރޭގަ. މިހާރު ފައިސާ ޗާޕް ކުރައްވާނެ ކަމުގެ ސިގްނަލްތަކެއް ދެއްވަމުން ގެންދަވަނީ. ފައިސާ ޗާޕު ނުކޮށް އިޤްތިޞާދު ކުރިއަށް ގެންދެވޭ ގޮތަށްތޯ އޮތީ؟ މަހުފޫޒް، އަޅުގަނޑުމެން 2024 ވަނަ އަހަރުގެ ބަޖެޓު މިދިޔަ ނޮވެމްބަރ މަސް ތެރޭގަ ބަޖެޓްގެ މަސައްކަތް ކުރިއަށް ދިޔައިރު، އޭރު މި ބޭފުޅުން މި ރައީސްގެ އެ ވިދާޅުވާ ފެހި ސިގްނަލާ މި ހުރިހާ އެއްޗަކީ މީ އޭރު މި ރިޔާސީ އިންތިހާބު ތެރޭގަ އެ ބޭފުޅުން ދެއްކެވި ވާހަކަ. އިންތިހާބުގެ ނަތީޖާ އިއުލާންކޮށް، އެ ބޭފުޅުން އިންތިގާލީ މަރުހަލާ ތެރޭގަ ބަޖެޓުގެ ހުރިހާ ކަމެއްގެ ތެރޭގަ އެ ބޭފުޅުން އައީ ވާހަކަ ދެއްކެމުން، އަދި އެ ބޭފުޅުން ބޭނުންވާ ގޮތަށް، އެގޮތަށް ފައިސާ ޗާޕް ނުކޮށް ކުރިއަށް ގެންދެވޭ ގޮތަށް އަޅުގަނޑުމެން އޭރު މިދިޔަ ނޮވެމްބަރ މަސް ތެރޭގަ 2024 ވަނަ އަހަރުގެ ބަޖެޓް އޭރު ފާސްކޮށްދެއްވި. އިނގޭތޯ؟ މަޖިލީހުން އޭރު އެކަން ކޮށްދެއްވީ އެ ބޭފުޅުން ބޭނުންފުޅުވި ގޮތަށް. އެ ފައިސާ ޗާޕް ނުކޮށް މި ބޭފުޅުންނަށް މި ސަރުކާރު 2024 ވަނަ އަހަރު ބަޖެޓް ހިންގޭނެ ގޮތަށް، އެގޮތަށް އެ ބޭފުޅުން ބޭނުންވި ގޮތަށް އެކަން ކޮށްދެއްވި. ހަގީގަތުގަ އަޅުގަނޑަށް ނޯޓް ކުރެވިފައި ފައިސާ ޗާޕް އިޤްތިޞާދީ ޕްލޭނެއް، އަސްލު ފައިސާ ޗާޕް ކުރަން މި ބޭފުޅުންނަށް ޖެހޭނީ އިޤްތިޞާދީ ޕްލޭނެއް މި ބޭފުޅުންގެ ނެތިއްޔާ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން އޭތި އެގޮތަށް އެކަން ކޮށްދެއްވާފަ އެ ބޭފުޅުން. އެހެންވީމަ އެ ބޭފުޅުންގެ އިޤްތިޞާދީ ޕްލޭނެއް އޮތިއްޔާ ހަގީގަތުގަ ފައިސާ ޗާޕް ކުރާކަށް ނުޖެހޭ މީގަ. ބަޖެޓަށް ފައިސާ ހޯދުމަށް އެންމެ ފުރަތަމަވެސް މި ބޭފުޅުން އިންވެސްޓަރުންނަށް މިދިން މެސެޖަކީ ގައުމު އޮތީ ބަނގުރޫޓުވެފައި. ބަނގުރޫޓުވެފައި ގައުމަކަށް ފައިސާ ދޭނެ ބަޔަކު ނުތިބޭނެ. ބޭންކަކަށް ލޯނެއް ހޯދަން ގޮއްސިއްޔާ އެ ބޭންކަކުން ވެސް އެބަ ބަލާ ލޯނެއް ދޫކުރާއިރު އެ ލޯނުގެ އަދަދާ އެއްވަރުގެ ރަހުނެއް ނޫނީ އެ ލޯނު ދެއްކޭނެ ބައެއްތޯ އެޓްލީސްޓް. އެހެންވީމަ ފައިސާ ހޯދަން ދާއިރު ގައުމު ބަނގުރޫޓުވެފައޭ މި ބޭފުޅުން އަމިއްލަފުޅަށް މި އިއުލާން ކުރައްވަނީ. ބަނގުރޫޓުވެފަ ގައުމަކަށް އިންވެސްޓް ކުރާނެ ބަޔަކު ނޫނީ ފައިސާ ދޭނެ ބަޔަކު ހަގީގަތުގަސް ނުތިބޭ. އެހެންވީމަ ހަގީގަތުގަސް މި ބޭފުޅުން މި ގެންގުޅުއްވާ ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން މި ނާގާބިލް ކަމުގެ ސަބަބުންނޭ އަޅުގަނޑު ދަންނަވާނީ މި ބޭފުޅުންނަށް މި ފައިސާ ބޭރުން ފައިސާ ލިބޭނެ އެއްވެސް ގޮތެއް ނެތިގެން މިދަނީ. އެހެން މި ބޭފުޅުންނަށް އިތުބާރު ކުރައްވާ ފައިސާ ދޭނެ އެއްވެސް ބަޔަކު ހަމަ ނުވޭ މިދަނީ. އެއީ ނޫންތޯ މި އަހަރު ފުރިގެން މިދަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އަރާ ރައީސް އެ ވިދާޅުވީ ފެހި ސިގްނަލްއާ އެ ހުރިހާ ސިގްނަލްތަކެއް ނިވިފަ ދިއްލިފަ މި ހުރިހާ ކަމެއް ވީއިރު މި ބޭފުޅުންނަކަށް ފައިސާއެއް ނުލިބޭ. އަދި ވެރިކަމާ ހަވާލުވާން އެ ލިބުނު އިންތިގާލީ މަރުހަލާ ތެރޭގަ އެ ދޮޅުމަހެއް ނޫނީ ދެ މަސް ތެރޭގަ ދައުލަތަކީ ބަނގުރޫޓުވެފަ ދައުލަތެއް ނަމަ ކީއްކުރަންތޯ ހަވާލުވީ؟ އެ ބޭފުޅުންނަށް އެބަ ފުރުސަތު ލިބޭ އިންތިގާލީ މަރުހަލާގަ ތިމަންމެންނަށް މިކަން ނުކުރެވެންޏާ މިކަމާ ހަވާލު ނުވެ. ވާވަރު ކަމެއް ނޫނޭ ވިދާޅުވެވުނީސް. ވިދާޅުވެފަ ހަމަ ދޫކޮށްލާ ކީއްކުރަންތޯ ހުވާ ކުރެއްވީ؟ ދިދަ ދަށުގައި ހުވާ ނުކުރައްވާ ވެސް އެބަ ރައީސަށް ފުރުސަތު. އެއީ ނޫންތޯ މި އިންތިގާލީ މަރުހަލާއެއް މި އަންނަ ހިސާބަކީ. އިނގޭތޯ ސަރުކާރާ ހަވާލުވާން އަދި މި ބޭފުޅުން އޭރު ކަންތައް ކުރެއްވި ގޮތަކީ ހުރިހާ ވުޒާރާތަކަށް ސިޓީ ފޮނުވީ ތިމަންމެންނޭ ދެން ހުރިހާ ކަމެއް ކުރާނީ. އޭރު އަދި ކުރިއަށް ސަރުކާރު ބަރާބަރަށް ހިނގަ ހިނގާ ސަރުކާރެއް އިނގޭތޯ. އެ ދޮޅުމަސް ތެރޭގަ މި ބޭފުޅުން ހަވާލުވެފަ މި ބޭފުޅުން ސިޓީ ފޮނުއްވީ ވުޒާރާތަކަށާ ހުރިހާ އޮފީސްތަކަށް ފޮނުއްވި ސިޓީ އެއްވެސް ކަމެއް ކުރިއަށް ނުގެންދަވާށޭ. އޭގެ އަސަރުވެސް ކުރި. އެ އޮފީސްތަކުގަ ތިބި އިސް ވެރިންނަށް ބައެއް ބޭފުޅުންނަށް ހީފުޅުވެ، އެ ހިސާބުން އެ ނަތީޖާ އިއުލާން ކުރި ދުވަހުން ފެށިގެން ރައީސަކީ މުއިއްޒު ކަމަށް. އެކަމަކު އަދި އޭރަކު ދިދަ ދަށުގަ ހުވައެއް ނުކުރައްވާ. ޝަރު، ވަރަށް ކުރުކޮށް ވިދާޅުވައްޗޭ. އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މެޖޯރިޓީ އޮތް މި މަޖިލީހަކުން މި ސަރުކާރު ބޭނުންވި ގޮތަށް ބޭނުންވި ބަޖެޓް ފާސްކޮށްދީފަ. އިނގޭތޯ؟ އަދި ހަމައެއާއެކީގަ އެ ބަޖެޓް ފާސްކޮށްފަ އޮތީ ދެންމެ ނާޒިލް ވިދާޅުވި ފަދައިން ފައިސާ ޗާޕު ނުކުރާ ގޮތަށް. އިނގޭތޯ؟ އެހެންވީމަ، ބަޖެޓަށް މި ސަރުކާރަކަށް ބަޖެޓަށް ފައިސާ ހޯދާކަށް ނޭނގުނު. އިންވެސްޓަރުންގެ ކޮންފިޑެންސް ހޯދާކަށް ވެސް ނޭނގުނު. އޭގެ ބަދަލުގަ ނޭނގުމުގެ އިތުރަށް އިންވެސްޓަރުންގެ ކޮންފިޑެންސް، އެމީހުންގެ އިތުބާރު ގެއްލުވާލާނެ ގޮތް މި މީހުންނަށް އެނގުނު. އެހެންވެގެން ނޫންތޯ ދެންމެ ނާޒިރު ވިދާޅުވިހެން، މިއޮތީ ބަނގުރޫޓް ވެފައޭ އެ ހުރިހާ ވާހަކަ. އަދި ދަންނަވާ ވާހަކައެއް، މި ސަރުކާރަކަށް ނޭނގޭ ޚަރަދު ކުޑަކުރާކަށް ވެސް. މި ސަރުކާރު ޚަރަދު ކުޑަކުރާ ގޮތަކީ 15,000 ރުފިޔާ ލިބޭ ތިން މުވައްޒަފަކު ވަކިކޮށްލާފަ އިނގޭތޯ. 35,000 ނޫން 45,000 ރުފިޔާ ލިބޭ ދެ މުވައްޒަފުން މި ލަނީ. އެ ތިން މުވައްޒަފުން ވަކިކޮށްފަ ދެ މުވައްޒަފުން ލަނީ. އެހެންވީމަ އެ މުވައްޒަފަކު އެވަރުގެ ހިސާބު ވެސް ޖަހާކަށް ނޭނގެ. އެހެންވީމަ ކުރީގެ އަޅުގަނޑު ދަންނަވާލިހެން ހަމަ ބަޖެޓު ފައިސާ ހޯދާނެ ގޮތް ވެސް ނޭނގެނީ، އަދި ހުރި ފައިސާ މެނޭޖް ކުރާނެ ގޮތް ވެސް ނޭނގެނީ. ހިސާބު މޮޅު ބޭފުޅުން ތިއްބެވި ދެއްތޯ؟ އިސްރާފު ވެސް އިންތިހާޔަށް ބޮޑު. އަޅުގަނޑު ދަންނަވަން ވެގެން މި އުޅެނީ. އިސްރާފު ވެސް އިންތިހާޔަށް ބޮޑު. ހުވާކުރުމުގެ ރަސްމިއްޔާތަށް އެކަނި 28 މިލިއަން. ޒިންމިއްޔާތުގަ ހުންނެވީތީއޭ ކިޔާފަ އެތައް މިލިއަނެއް އެގެޔަށް. ދެން މިހެން ގޮސް އެ މުލިއާގެ ހަރަދުތައް ވެސް އަޅުގަނޑަށް ފެނުނު. އަނެއްކާ ހަރަދުތައް ކުރީގަ ހަމަ ކޮންމެ ގާނޫނުގަ އޮންނަ ގޮތަށް މީޑިއޭޝަ ހުރިހާ އެއްޗަކަށް ދޭ އެއްޗެއް އެއީ ހަރަދުތައް، ދައުލަތުގެ ހަރަދުތައް. އެވެސް ދެއްވަނީކީ ނޫން، އެވެސް ފޮރުއްވައިގެން އެއުޅެނީ. ކިހާ ދުވަހެއް ވަންދެންތޯ ފޮރުވައިގެން މާރި އުޅެނީ؟ ސިޔާސީ މަގާމުތައް އިތުރުކުރައްވާ ވާހަކަ ތި ވިދާޅުވަނީ. އެ ވާހަކަ ފާހަގަކުރެއްވީމަ، އަޅުގަނޑުމެންނަށް ޚަބަރުން ފެނުނު އެޗްޑީސީގެ މުވައްޒަފުންނަށް މަޖުބޫރުކޮށްގެން ޕީއެންސީއަށް ސޮއިކުރުވަމުން ގެންދާ ކަމަށް މި މައުލޫމާތު ލިބެނީ. ބައެއް ނޫސްތަކުން އެކަން ރިޕޯޓްކޮށްފައިވޭ މުވައްޒަފުން އެ މައުލޫމާތު ދީގެން. މިހާރު ކިހިނެއް ހައްދަވަންތޯ، ކޮންކަމެއް ހާސިލު ކުރައްވަންތޯ ސަރުކާރުން މި އުޅުއްވަނީ؟ އަދި މި ހާލަތުގަ މުވައްޒަފުން ކިހިނެއްތޯ އަމަލު ކުރަންވީ؟ މާރި ދެކެވަޑައިގަންނަވާ ގޮތުން. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހަމަ ކުރީގަ އަޅުގަނޑުމެން މަލްޓި ޕާޓީ މި އުފެދިގެން އައިއިރު ޑީއާރްޕީގެ ޒަމާނުގަ ހަމަ އެގޮތަށް ޑީއާރްޕީއަށް ވަންނަން ވެސް މަޖުބޫރުކޮށް އެތައް ބައިވަރު ކަމެއް ކުރިކަމަށް ކިޔާ. އަޅުގަނޑުމެން ސިވިލް ސަރވިސް ގާނޫނެއް ވެސް ގެނައިން އެ ޕަރމަނަންޓް ގަވަމަންޓެއް އޮންނަން ޖެހޭތީ ސިޔާސީ މުވައްޒަފުންނަށް މަޖުބޫރު ނުކުރެވޭނެ ގޮތްގޮތަށް އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީގެ ގާނޫނާ އަދި އެނޫން ގާނޫނުތައް ވެސް ފާސްކޮށް ހެދިން. އެހެން ވިޔަސް މިކަން ހަމަ މިބޭފުޅުން ވަޑައިގެންފިއްޔާ އެގޮތަށް ހިނގާ. ދެން އެކަމަކު ވެސް އެ ގާނޫނު އަސާސީން ލިބިދޭ ހައްގެއް އެއީ އެމީހަކު އިޚްތިޔާރު ކުރާ ޕާޓީއެއްގައި ވެސް އެމީހަކު އިޚްތިޔާރު ކުރާ ޖަމިއްޔާއެއްގަ އެގޮތަށް އުޅުން. އެކަމް މިބޭފުޅުން އެގޮތަށް އެ މަޖުބޫރު ކުރުއްވައިގެން ޕާޓީއަށް ވެސް ވަންނަން ވިދާޅުވާ ވާހަކަ މިވެނީ. އޭގެ އިތުރަށް ހަމަ ވަނަސް ނުވަނަސް ކަނޑާނެ. އެއީ މިމީހުންގެ އާދަ. ހަމަ ފެނަކަ ތަންތަނުން ވެސް ހަމަ ކަނޑަން އެ ދަނީ ހަމަ ރައްޔިތު، ހަމަ ކީކޭ ދަންނަވާނެ މި ހުރިހާ ވާހަކައެއް މި ދައްކަނީ ހަމަ މުވައްޒަފުން ވަކިކުރަން ވެގެން. އަބަދުވެސް މުވައްޒަފުން ގިނައޭ ކިޔައި ވާހަކަ ދައްކާ 700 މުވައްޒަފުން ވަކިކުރާނެ ކަމަށް ފެނަކައިން ކީ ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބުގެ ކުރިއަށް 1200 މުވައްޒަފުން ވެއްދި. ޕާޓް ޓައިމް އަދި އެތައް ބައިވަރު މީހުންނެއް ތިބި. މި ހަމަ ބޭރު ތެރެއިން ހަމަ އެކި ގޮތްގޮތަށް އިވޭ ވާހަކަ. ދެން މިހާރު އެއްކަލަ ހުރިހާ ވާހަކައެއް ވެސް ހަމަ ހާމަކަން ބޮޑު ގޮތެއްގަ ފެންނާނެ ގޮތަށް ކިޔައިގެން އައި ބައެއް މި ސަރުކާރަކީ. އެކަމަކު މިދަންނަވާހެން ކިހާ ސިޔާސީ މުވައްޒަފުންނެއްތޯ ސަރުކާރުގަ ތިބީ އަހާލިޔަސް އެ ވާހަކައެއް ވިދާޅުވެ ދެއްވޭ ކަމަކަށް ނުވޭ. އެކަމަކު ރަށްރަށަށް އަރާލީމަ ހަމަ ރަށްރަށުގެ މީހުން އެބަ ބުނޭ މިވެނި ގެއެއްގެ މިވެނި މީހަކީ ދެމަފިރިން ވެސް އެއީ ސިޔާސީ މަގާމްތަކުގަ ތިބި މީހުންނޭ. އެމީހުންނަކަށް ނުޖެހޭ ސޮއިކުރަން ދާކަށް، އޮފީހަށް ދާކަށް. ހަމަ ގޭގޭ ތިބޭނެ. އެކަމަކު އެމީހުން 30,000 ރުފިޔާ އެބަ ނަގައޭ ކޮންމެ މީހަކު. މިހެން ގޮސް އެތައް ބައިވަރު މިގޮތަށް ތިބޭ ހައުސްހޯލްޑްތަކެއް ތިބޭ ކަމަށް ރަށްރަށުގައި ވެސް އެބަ ކިޔާ. އެކަމަކު އެއްކަލަ ނިކަމެތި ފެނަކަ ކުއްޖާ ނުވަތަ އެހެން ބައެއް މި ވަކިކުރަމުން މި ގެންދަނީ. ދެން ހަމަ އެހެން ގެންދެވި ވަރަކަށް ރާއްޖޭގެ ގިނަ ރައްޔިތަކު މިހާރު އެއްޗެހި ވެސް މިދަނީ އިންތިހާޔަށް އަގުބޮޑުވަމުން. ތިބޭފުޅުންނަށް ހަމަ ތަކެތީގެ އަގު އުފުލިގެން ދާވަރު މާލެތެރޭގެ މަގުތަކުގަ ހިންގަވާލެއްވިޔަސް ހަމަ އެނގޭނެ ކޮންމެ މީހަކު އެ ވާހަކަ އެބަ ދައްކާ. ދެން ކަރަންޓާ ފެނުގެ އަގުތައް ބޮޑުވެގެން، ހާއްސަކޮށް ކަރަންޓުގެ އަގު ބޮޑުވާ ވާހަކަ އެއީ ހަމަ މީހުން އަބަދު އަބަދާ ހެން ދައްކާ ވާހަކައެއް. ވަކި މޫސުމަކަށް ނޫން، ކުރީގަ ވިއްޔާ ކިޔާނީ އޭޕްރީލް މަހުއޭ އަގު ބޮޑުވަނީ. ކީކޭ ވިދާޅުވީ ޝަރީފް؟ ސްޓެލްކޯގަ އުޅުއްވީމަ އެނގިވަޑައިގަންނަވާނެ އޭޕްރީލް މޭ މަހު އަގު ބޮޑުވާ ވާހަކައެއް ކޮންމެ އަހަރެއްގަވެސް ދައްކާ ވާހަކައެއް. މިހާރު ހުރިހާ މަހެއްގަވެސް ހަމަ އެ ވާހަކަތަކެއް ދައްކަމުން ދަނީ. ދެން އެ ވާގޮތަކީ ހަމަ މި ދަންނަވާހެން ބާޒާރު މަތީގަވެސް ޑޮލަރު އަގުބޮޑުވަންޏާ ދެން އެތެރެކުރާ އެއްޗެހި ވެސް އަގުބޮޑު ވާނެތާ. ދެން މިހާރަކަށް އައިސް ވަރަށް ބޮޑަށް އެބަ ފެނޭ ބިދޭސީން މި ރާއްޖޭން ބޭރަށް ރިޕޯޓް ކުރާ ވާހަކަ. އަސްލު ގަވާއިދާ ޚިލާފަށް އެއްވެސް ބަޔަކު އުޅުމަކީ އަޅުގަނޑުމެން ކޮންޑޯން ކުރާ ކަމެއް ނޫން. އެކަމަކު މި ރަށްރަށުގަ ދަނޑުތަކުގަ މަސައްކަތްކޮށް އަދި އެއްޗިހި އުފުލާ އަނެއް ކަމެއް ކޮށް ރާއްޖޭގެ މި އެގްރިކަލްޗަރ މާކެޓުގަ ފުދޭވަރަކަށް މަސައްކަތް ކުރާ ބައެއް އެމީހުންނަކީ. އެހެން މި ދަންނަވަނީ ހަމަ އަޅުގަނޑަކީ ބާޒާރަށް ދާ މީހެއް ނޫން. އެކަމަކު ބާޒާރަށް ދާ މީހަކު ކޮންމެ ދުވަހަކު ބުނޭ މިހާރު އެމީހުންތައް ނެތީމަ ބާޒާރުން ލިބޭ އާއްމު ގޮތެއްގަ ލިބޭ ކިއުކަމްބާ ކަހަލަ އެއްޗިހި ވެސް މިހާރު ނިޒާމުގެ ތެރެއަށް ވަދެވޭނެ ގޮތެއް ފަހިކޮށްދޭން ވާނެ ދެއްތޯ؟ އަޅުގަނޑުމެން ކުރީ އެގޮތަށް ނިޒާމަށް ވަދެވޭނެ ގޮތެއް ފަހިކޮށްދީފަ އެ ލީގަލީ އެމީހުންނަށް އުޅެވޭ ގޮތަކަށް އެ މަސައްކަތް ކުރެވޭނެ ގޮތެއް ހޯދައިދިނުން. މިއަދު ހުރިހާ އެންމެންތައް އެގޮތަށް ހިފަހިފާފަ ފޮނުވާލީމަ، ރަނގަޅު ދިވެހިން އެބަ ތިބޭ. އެކަމަކުވެސް އެއްޗިހި އަގުބޮޑުވާ ކަމަށް ވަންޏާ ގިނަ ބައެއްގެ ހިތްހަމަނުޖެހުން އެކަމުގެ ތެރޭގަ އުޅޭނެ. ދެން މި މަސްވެރިކަމާ ބެހޭ ގޮތުން އެ ބޭފުޅުން އެ ބެހެއްޓެވި ސިޔާސަތުތައް އެގޮތަށް ހުރީމަ ރިހާކުރު ފުޅިއެއް ވެސް 350 ރުފިޔާއަށް އަރަން އެ ދަނީ. ދެން ކީކޭ ދަންނަވާނީ؟ ހަމަ އެބޭފުޅުންނަށް ހަމަ ވިސްނާލައްވަން ނޭނގޭނެ. އެބޭފުޅުންގެ ކޮންމެ ބޭފުޅަކީ ޑެޕިއުޓީ މިނިސްޓަރެއް، މިނިސްޓަރެއްގެ ގޮތަށް. އެކަމަކު އާއްމު ރައްޔިތުން މިއަދު ތިބީ ހަމަ ވަރަށް ހާލުގަ. ދެން ސުވާލެއް ދިއުމުގެ ކުރިން އަޅުގަނޑު ފޮޓޯއެއް ބަލާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ގައުމީ ދުވަހުގެ ތަހުނިޔާ ވިދާޅުވެ ކުރެއްވި، އެކްސްގަ ކުރެއްވި ޕޯސްޓު މީ. ކިހިނެއްތޯ މި ޕޯސްޓަށް ބައްލަވާފަ ކޮބާތޯ ނާޒިލް ޝުއޫރުތަކަކީ؟ މި ކިހާ ވަރެއްގެ މައްސަލައެއްތޯ ހަގީގަތުގަ މީ؟ މި ޕޯސްޓް އަޅުގަނޑަށް ވެސް ފެނުނު ހިސާބުން އަދި މީޑިއާގަ ވެސް ވަރަށް ބޮޑަށް ވެސް މި ޕޯސްޓާ ބެހޭގޮތުން ވާހަކަ ދެކެވުނު. ދިވެހި ދިދަ އެކޮޅު ކޮޅުން އެއޮތީ ފެންނަ. މި ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ޕޯސްޓެއް އިނގޭތޯ. އަޅުގަނޑު ހިތަށް އަރާ، ރައީސްގެ އަމިއްލަ އެކައުންޓުން ރައީސް މި ޕޯސްޓް ކުރެއްވިއިރު، ރައީސް ކިހާ ވަރަކަށްތޯ އެނގިވަޑައިގެންނެވީ. ހަގީގަތުގަ މި ޕޯސްޓް ހެއްދެވި ބޭފުޅުން މީ އޭއައި ޖެނެރޭޓެޑް ޕޯސްޓެއް ގޮތުގަ މިހިރީ އަޅުގަނޑުމެންނަށް ފެންނަން. އިނގޭތޯ، ރައީސް އޮފީހުގަ ހަމަ އެކަނި މިކަމަށް ހާއްސަކޮށް އެބަ ތިއްބެވި. ހިނގަވާ ބައްލަވާ. ކޮމިއުނިކޭޝަން މިނިސްޓަރު 58,000 ރުފިޔާ މުސާރަ ދެވޭ. ކޮމިއުނިކޭޝަން އަންޑަ ސެކްރެޓަރީ ގޮތުގަ ދެ ބޭފުޅުންނަށް މީހަކަށް 43,000 ރުފިޔާ އެބަ ލިބޭ. ޑެޕިއުޓީ އަންޑަ ސެކްރެޓަރީ ހަތަރު ބޭފުޅުން މީހަކަށް 30,000 ރުފިޔާ އެބަ ލިބޭ. ފޮޓޯގްރާފަރެއް އެބަހުރި މުސާރަ 31,000 ރުފިޔާ ލިބޭ. ވީޑިއޯގްރާފަރެއް އެބަހުރި 31,000 ރުފިޔާ އެބަ ލިބޭ. ޕްރޮޑަކްޝަން އޮފިސަރެއް އެބަހުރި 28,000 ރުފިޔާ ލިބޭ. ސީނިއާ ކޮންޓެންޓް ކްރިއޭޓަރ ނުވަ ބޭފުޅުން އެބަ ތިއްބެވި މީހަކަށް 25,000 ރުފިޔާ އެބަ ލިބޭ. ކޮންޓެންޓް ކްރިއޭޓާސް ހަތަރު މީހުން އެބަ ތިއްބެވި މީހަކަށް 20,000 ރުފިޔާ، އިތުރު ތިން ފޮޓޯގްރާފަރުން މީހަކަށް 20,000 ރުފިޔާ، އިތުރު ތިން ވީޑިއޯގްރާފަރުން އެބަ ތިބި މީހަކަށް 20,000 ރުފިޔާ، އަދި މީގެ އިތުރުން ދެ ކޮންޓްރެކްޓް އޮފިސަރުން އެބަ ތިބި މީހަކަށް 16,000 ރުފިޔާ. ދެން އަދިވެސް އެބަ ތިބި ކޮންޓްރެކްޓް ގޮތުގަ ނަގާފަ ތިއްބެވި މި ކްރިއޭޓިވް ޑައިރެކްޓަރުންގެ ގޮތުގަ މުސާރަ 36,600 ލިބޭ، ޑިޒައިން ކޮންސަލްޓެންޓުންގެ ގޮތުގަ 36,600 ލިބޭ، ޑިޖިޓަލް ބޭފުޅުންގެ ގޮތުގަ އެބަ ތިބޭ ދެ ބޭފުޅުން، ކޮންމެ ބޭފުޅަކަށް 32,000 ރުފިޔާ އެބަ ލިބޭ. އިތުރު އެހެން އެއްވެސް އެހެން މަސައްކަތެއް ނުކޮށް، މި 36 ބޭފުޅުން މި ކުރައްވާ މަސައްކަތަކީ މި މަސައްކަތް އިނގޭތޯ. މުސާރަޔަށް ގާތްގަނޑަކަށް މަހެއްގެ މައްޗަށް އެބަ ލިބޭ 9,74,200 ރުފިޔާ. ހަމަ އެކަނި މި ޕޯސްޓް ހައްދަވަން ތިބޭ ބޭފުޅުން އިނގޭތޯ. އެހެން ނަމަވެސް އޭތި އަދި ތީ އެއްބައެއް ނޫންތޯ؟ އަދި ގައުމިއްޔަތު މިނިސްޓަރާ ގައުމިއްޔަތު މިނިސްޓްރީ އެކީގަ އެބަ އެކީގަ އެބައޮތެއް ނޫންތޯ؟ އަދި އަލަށް އުފެއްދެވި އެ ގައުމިއްޔަތު ދިރާސާ ކުރާ ތަނާ އަދި ބަލާލެވިދާނެތޯ އެ ޕޯސްޓް، އެ ފޮޓޯ އަޅުގަނޑުމެންނަށް ބަލާލެވިދާނެތޯ؟ އަޅުގަނޑަށް އަދި އެބަ ފާހަގަ ކުރެވޭ. ޕޯސްޓް ދައްކާލަ. އަޅުގަނޑަށް އަދި އެބަ ފާހަގަ ކުރެވޭ. އެ ރިޔާ އޭތީވެސް ހަމަ އެކޮޅު ކޮޅުން ކަމަށް އެބަ ފާހަގަ ކުރެވޭ. އެހެން ނޫންތޯ؟ އާންމުކޮށް އެގޮތަށް ރިޔާ ނަގާ އެއްޗެއްގަ ވެއްޖިއްޔާ ފަރުމާ އިންނަނީ އަނެއް ކޮޅަށްހެން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ފާހަގަ ކުރެވޭ. އަދި ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ މި އޮޑިއަކީ މި ޕޯޗުގީޒް އޮޑިއެކޭ ވެސް. އެބޭފުޅުންގެ ފަރުމާއެކޭ ވެސް. ދިވެހި ފަރުމާއެއް ނޫން އިނގޭތޯ. ދިވެހި ގައުމީ ދުވަހުގަ މި ޕޯޗުގީޒް ފަރުމާއެއްގަ ދިވެހި ދިދަ އަނެއްކޮޅުން، ރިޔާ ވެސް އަނެއްކޮޅުން. ދެން އަޅުގަނޑަކަށް ނޭނގޭ މި ދިވެހި އޮޑިއެއް ވެސް ނޫން. ދިވެހި އޮޑިއެއް ވެސް ނޫންކަން ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ. މީގަ އަޅުގަނޑުމެންގެ ކޮންސާނަކީ، އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ، މި ކުރެވުމަށްވުރެން ބޮޑަށް އެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނަންފުޅުގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނަން ތިރީގަ ޖައްސަވާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ޖައްސަވާފަ، ރައީސުލްޖުމްހޫރިއްޔާ ޖައްސަވާފަ. އަދި ރާއްޖޭގެ މި ސަރުކާރު އައިއްސުރެން ފެށިގެން މިހާތަނަށް އަޑަށް ބާރުލާފަ ޤައުމިއްޔަތުގެ ވާހަކަ ދައްކާ ޤައުމިއްޔަތުގެ މައިގަނޑު ރަމްޒެއް ގޮތުގަ ހިމެނޭ އެކެއްޗަކީ ދިދަ، ޤައުމީ ދިދަ. ޤައުމީ ދިދަޔާ ބެހޭ އަޅުގަނޑު މި ދަންނަވަނީ ޤައުމިއްޔަތަށް މިހާ އިސްކަންދޭ ބަޔަކު ރާއްޖޭގެ ދިދަ އެކޮޅުކޮޅުން ޖެހިއިރުގަ ވެސް ނުވަތަ ޖަހާފައި ކޮންމެ މީހަކު ޖެހި ކަމުގަ ވިޔަސް އެކަމާ ސަމާލުވެފައެއް ނެތް. ދެން ވީމާ އަޅުގަނޑަށް ހަމަ ދެންނެވޭނީ ނާޒިމް އެންމެ ފުރަތަމަ ވާހަކަ. މި ހުރިހާ 974,200 ރުފިޔާ މަހަކު ހަރަދުކޮށްގެން އެތިބި ހުރިހާ އެންމެން ވެސް އެއުޅެނީ މުއިއްޒަކީ ތަންދޮރު ދަންނަ މީހެއް ބޭފުޅެއް ނޫންކަމަށް ހާމަކޮށްދިނުން ކަމަށް އަޅުގަނޑު މި ފާހަގަކުރެވެނީ. އެހެންވީމަ، ޤައުމިއްޔަތުގެ ވާހަކަ މި ދައްކަނީކީ ކޮންމެހެން މި މީހުން ހިތުގަ އަސްލު ޤައުމިއްޔަތުގެ ރޫހު ހުރެގެނެއް ނޫންކަން އަޅުގަނޑު މި ފާހަގަ. ހަމަޔަޤީނުން ވެސް އަޅުގަނޑުމެން ރާއްޖޭގެ ޤައުމީ ދިދައެއް ކުރަހާއިރުގަ ނުވަތަ ޤައުމިއްޔަތަށް ރަމްޒުވާ ކަހަލަ ފޮޓޯއެއް ލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެބަ ބަލަން އެ ފޮޓޯ އެހުރީ އަޅުގަނޑުމެންގެ ހަގީގަ އަސްލު ޤައުމިއްޔަތުގަ އެކަން ރަމްޒުކޮށްދޭ ގޮތަށްތޯ ނުވަތަ ނޫންތޯ. ދެންމެ ވިދާޅުވި ދިވެހި އޮޑިއެއް ދައްކާ އިރުގަ ދިވެހި އޮޑީގަ ނުވަތަ ދިވެހި އޮންނަ އޮޑިއެއްގަ ރިޔާ އެކޮޅުކޮޅު ނުވަތަ ނުފުށަށް ޖަހާ ހުރުމަކީ ވެސް ހަގީގަތުގަ ޤައުމިއްޔަތުގެ މި ވާހަކަ ދައްކާ ބަޔަކު ޤައުމިއްޔަތުގެ ޝުޢޫރު ނުވަތަ އިޙްސާސްތަކެއް ހުރި ކަމަކަށް އަޅުގަނޑަށް ޤަބޫލެއް ނުކުރެވޭ. ދެން އަނެއްކާ ކޮންމެ ވަޒީރު ބޭފުޅެއްގެ ކާރުކޮޅުގަ ވެސް މި ދިދަ ހޫރުވި ހޫރުވި އިންނަ. އެހެންވެ ކޮންމެ ވަގުތެއްގަ އެބޭފުޅުން ކޮންމެ ދިމާލެއްގަ ވެސް މަސައްކަތަކަށް ވަޑައިގަތަސް ދިދަ ފެންނަ ގޮތަށް މި އިންނަން ބައިންދާ. އެވަރުން އޮޅުވާލީމަ ދެން މީ ކީކޭ ދަންނަވާނީ؟ އަޅުގަނޑަށް ދެން ބުނެވޭނެ ތީ 1 މިލިއަން ރުފިޔާ މަހަކަށް ހަރަދު ކުރާ މީހުން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ލަގައެއް ދިނީ. އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ. މި 36 ބޭފުޅުން، މި ބޭފުޅުންގެ އަސްލު މަސައްކަތަކީ އަޅުގަނޑުމެން އެހާ ސާފެއް ނޫން. މި ސަރުކާރަށް ފާޑުކިޔާ މީހުންނަށް ސޯޝަލް މީޑިއާގެ ރައްދު ދިނުން، އެގޮތުން ފޭކް އެކައުންޓްތަކާ، ބޮޓް އެކައުންޓްތަކާ އެއްޗެހި ހަދައިގެން އެ ރައްދު ދިނުން އަޅުގަނޑަށް ހީވަނީ މި ބޭފުޅުންގެ އަސްލު މައިގަނޑު މި މަޤްޞަދަކީ ނޫނީ އެ ބޭފުޅުން އެ ކުރައްވާ މަސައްކަތަކީ. އާދެ، އެއީ އަޅުގަނޑަށް ހީވަނީ ހަގީގަތުގަ މި ހުރިހާ ވަގުތެއް އެކަމަށް ހުސްކޮށްލައްވާފަ މިހާ މުހިއްމު ކަމެއްގަސް ރައީސަށް މި ލަގާ މި ދެއްވަނީ. އެހެން ނޫންތޯ؟ އެއީ އަސްލު މި ހަގީގަތުގަ މި ސަރުކާރަކީ ނާގާބިލް ސަރުކާރެކޭ މި ދަންނަވަން ޖެހެނީ މިހާ ހިސާބުން. މި ސަރުކާރުގެ އިސްވެ މި ކަންތައްތަކާ ހަވާލު ތިބި ބޭފުޅުންނަކީ ހަގީގަތުގަ ހަމަ ނާގާބިލް ބޭފުޅުން. ތިބޭފުޅުން ތި ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްނުވިޔަސް، ގަބޫލުވެސް ކުރެވޭ ދެރަވެސްވޭ. ތި ވިދާޅުވާ ވާހަކަޔަކީ މައިކެއް ހަމަ ލިބިވަޑައިގަންނަވާއިރަށް ރައީސުލްޖުމްހޫރިއްޔާ ގައުމޭ ގައުމިއްޔަތޭ ވިދާޅުވަނީ ގައުމިއްޔަތުގެ ހަމަ ކުޑަވެސް ކަންފުޅެއް ހިތްޕުޅުގަ ނެތީ. އަޅުގަނޑުމެން ދިދަ އިންނަ ގޮތްވެސް ނޭނގެނީއޭ. އަޅުގަނޑުމެން ހިންގަވާ މި އެހެން ވީޑިއޯއެއް ބަލާލަން އެބަޖެހޭ. ވަގުތުވެސް އެބަ ހަމަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވޭ، މިހާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ހައުސިން މިނިސްޓަރު. ކުރީގެ ހައުސިން މިނިސްޓަރު މި ދެއްވީ ނޫމަޑި މައްސަލާގަ ސިންގަޕޯ އާބިޓްރޭޝަންގަ މައްސަލަ ހިނގަމުން ދިޔައިރުގަ ބަޔާނެއް ދެއްވާފަ ބަޔާން ބަދަލު ކުރައްވި. ދެން އެކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ސޯޝަލް މީޑިއާއިން މި ލިބެން ހުރި ބައެއް ވީޑިއޯތައް އެބަހުރި. އަޅުގަނޑުމެން އޭގެ ވީޑިއޯއެއް ޕްލޭ ކޮށްލާނަން. އާބިޓްރޭޝަނަށް ގޮސް ހުށަހަޅުއްވައިދެއްވީ ކޮން ބޭފުޅެއްތޯ؟ އެތަނަށް އެ އާބިޓްރޭޝަނަށް ގެންގޮސް ދެއްވީ ކޮން ބޭފުޅެއްތޯ؟ ކޮން ބޭފުޅެއް މެދުވެރިތޯ؟ އަމިއްލައަށް ގޮސް ނުލެވޭނެ ކޮންމެސް ބޭފުޅެއްތޯ އެތަނަށް؟ އަޅުގަނޑު މިހާރު ތި ސުވާލު ޖަވާބު. ގާނޫނު އަސާސީގެ 99 ވަނަ މާއްދާގަ ސާފުކޮށް އެބަ ބުނޭ. 99 ވަނަ މާއްދާގަ އެބަ ބުނޭ، ރައްޔިތުންގެ މަޖިލީހަށް ނުވަތަ މަޖިލީހުގެ ކޮމިޓީއަކަށް އަންނަނިވި ކަންތައްތައް ކުރުމުގެ ބާރު މަޖިލީހަށް ލިބިގެންވޭ. ކޮންމެ މީހަކަށްމެ ރައްޔިތުންގެ މަޖިލީހަށް ނުވަތަ އެ މަޖިލީހުގެ ކޮމިޓީއަކަށް ހާޒިރުވެ މަޖިލީހުން ކަނޑައަޅާ ގޮތެއްގެ މަތިން ހެކިބަސް ދިނުމާއި، ރައްޔިތުންގެ މަޖިލީހުން ބޭނުންވާ ކޮންމެ ލިޔުމެއް ހުށަހެޅުން އެންގުން. މި މާއްދާގައި ބަޔާންކޮށްފައިވާ ފަދައިން ރައްޔިތުންގެ މަޖިލީހުގެ ކޮންމެ މީހަކާ ކުރާ ކޮންމެ ސުވާލަކަށްމެ އެމީހަކަށް އެނގިހުރި އެންމެ ރަނގަޅަށް ތެދުބަހުން ޖަވާބު ދޭން. ޑޮކްޓަރ މުއިއްޒު އާބިޓްރޭޝަންއަށް ހުށަހެޅުއްވި ބަޔާން ހުށަހެޅުއްވަ ދިނީ ކޮން ފަރާތަކުންތޯ އަޅުގަނޑުގެ ގާނޫނު އަސާސީގެ 99 ވަނަ މާއްދާގެ ހ ގެ ދަށުން ކުރާ ސުވާލަކީ. އަޅުގަނޑަށް ތި ސުވާލަކީ ތިގެން ޖަވާބުގަ ދެންނެވެން އަޅުގަނޑަކަށް ނޭނގޭ ގެންދިޔަ ފަރާތެއް. ޑޮކްޓަރ މުއިއްޒު އާބިޓްރޭޝަނަށް ހުށަހެޅި ބަޔާން ހުށަހެޅިކަން އެނގިވަޑައިނުވާނެ. އެކަމު އެ ބަޔާން ބަދަލުކުރެއްވި ވާހަކަ އެބަ ވިދާޅުވި އޭގެ ބައެއް ތަންތަން. އެ ބަދަލުކުރުމަށް ފުރުސަތު ހޯދީ ކިހިނެއްތޯ؟ އަޅުގަނޑު ރިކުއެސްޓް ކުރީ އެގޮތަށް ބަދަލުކުރަން. ކޮން ފަރާތަކަށްތޯ ރިކުއެސްޓް ކުރީ؟ އެ ބަޔާން އެތަނަށް ހުށަހެޅި، މި ހުށަހެޅުމުގެ ތެރޭގަ މަސައްކަތް ކުރި ބޭފުޅުން. އަޅުގަނޑު ސީދާ ނަމެއް ނުބުނަން. ކިހިނެއް ދިމާވި މީހެއްތޯ؟ އަޅުގަނޑު ގާތަށް އައީ އެ ބޭފުޅުން މި މައުލޫމާތު ހޯދަން. ކޮން ބޭފުޅުންނެއްތޯ؟ އަޅުގަނޑަކަށް ސީދާ ނަމެއް ނޭނގެ. އެހެންތޯ ތި ވިދާޅުވީ؟ މީ އިނގޭތޯ ވީޑިއޯއަކީ. ދެން ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މި ވީޑިއޯ ފެނިފަހެން ހުރި ވީޑިއޯގަ ދައްކާ ވާހަކަތައް މިހާރު މި ހިތުން އަޅުގަނޑުމެންނަށް އެނގޭ ވަރަށް ފަރިތަވެއްޖެ. ކިހިނެއް ވެގެން ހިނގާދިޔަ ކަމެއްކަމަށްތޯ ފެނިވަޑައިނުވަނީ؟ 843 މިލިއަން ރުފިޔާ ދައުލަތުން ގެއްލިގެން ދިޔައިމަ އެ ވާހަކަ ދައްކަން މި ޖެހެނީ. އެ ފައިސާ ދިވެހި ދައުލަތަށް އަނބުރާ ހޯދޭނެ މަގެއް އެބައޮތްތޯ؟ ދެން ވަރަށް ކުރުކޮށް ޖަވާބު ދެއްވާތި އިނގޭތޯ، އަޅުގަނޑުމެންގެ ވަގުތު ވެސް ހަމަވާތީ އެއްކޮށް. އަދި މާރި. މިހާރު މި ވީޑިއޯ އާއްމުންނަށް މި ފެނުނީމަ މި އިނގެނީ މި ރައްޔިތުން މަޖިލީހުގެ ހަނެއް ނުހުރެވޭ. އެނގިހުރި އެންމެ ރަނގަޅު އަކަށް ޖަވާބު ދޭންޖެހޭނެ ކަމަށް އެބަ އޮވޭ. އެހެންވީމަ ޖަވާބެއް އެބަ ދެއްވަން ޖެހޭ. ދެން އެ ޖަވާބު ދެއްވަން ޖެހިގެން އެއްކަލަ ދޭން ބޭނުން ނުވެ ހުރެ އެއްޗިހިތަކެއް ފޮރުވައިގެން ދޭން އުޅޭ ޖަވާބެއް ގޮތަށް އަޅުގަނޑުމެން އެންމެންނަށް މި ފެންނަނީ. އަޅުގަނޑުމެން މިތިބެނީ މިހާރު މިހެން ތިބޭއިރު ޖޫރީއެއް ކަހަލަ ގޮތަށް އެ ފެނުނު އެއްޗަކަށް އަޅުގަނޑުމެން މި ދަންނަވަނީ އެއްޗެއް. އެތާގަ އަޅުގަނޑުމެން ބައިވެރިވެ ތިބީކީ ނޫން. އެއީ އެންމެ ފުރަތަމަ މި ދެއްވީ ރަނގަޅަށް ކަމަށް އެ އެގްރީމެންޓް ބާތިލް ކުރައްވާފަ އޮންނާނީ އެހެން ވިދާޅުވެފައި ބަޔާނެއް. އޭގެ ފަހުން މި ދެއްވަނީ ނޫނެކޭ، އެއްބަސްވުން ބާތިލް ކުރީ ރަނގަޅަކަށް ނޫނޭ. ހަމަ ސާފުކޮށް އޭރު ހައުސިން މިނިސްޓަރަކަށް ހުންނަވާ ބާތިލް ކުރެއްވި ބޭފުޅާ އަލުން ވަޑައިގެން އެ އާބިޓްރޭޝަންގަ ދިވެހި ދައުލަތަށް 843 މިލިއަން ރުފިޔާގެ ގެއްލުން ލިބޭ ގޮތަށް މި ބަޔާން މި ބަދަލުކޮށްލެއްވީ. ދެން އޭގެ އެ ބޭފުޅާ އެ ވާހަކަފުޅު ވިދާޅުވާއިރު އެ ވިދާޅުވަނީ، ތިމަންނަ ދަންނަ ބަޔަކު ބުނީމަ ހަމަ ކޮށްލީއޭ. ނޭނގެ ދިދަވެސް އެފުރަށް ބަދަލު ކުރައްވާނީ ކަންނޭނގެ. ގޯހެއް ހައްދަވައިގެން އުޅުއްވާކަން ސާފުވޭ. ވަރަށް ކީކޭ ދަންނަވާނެ، ބަޔަކު ބުނީމަ ކުރާ ކަހަލަ ކަމެއް ނޫނެއްނުންތޯ އެއީކީއޭ. 843 މިލިއަން ރުފިޔާގެ ގެއްލުން ދިވެހި ދައުލަތަށް ލިބޭކަން ކަނޑައެޅިގެން އެބަ އެނގިވަޑައިގަންނަވާ. އެބޭފުޅާ ކުރެއްވި ކޮންޓްރެކްޓެއް އެބޭފުޅާ ބާތިލް ކުރެއްވީ، އެބޭފުޅާ ބާތިލް ކުރައްވާފަ، އެބޭފުޅާ އޭރު ވިދާޅުވީ ރަނގަޅަށޭ ބާތިލް ކޮށްފަ އޮންނާނީ، ފަހުން އެބޭފުޅާ ސަރުކާރުން ނުކުމެވަޑައި ދެން ވަޑައިގަންނަވާ ހަމަ ވިދާޅުވަނީ ރަނގަޅަކަށް ނޫނޭ ބާތިލް ކުރީކީއޭ. އަދި އޭގެ ސަބަބުން ވަރަށް ބޮޑު ފައިދާއެއް އެ ކުންފުންޏަށް ވެފަ އޮވޭ. އެ ކުންފުންޏަށް އެގޮތަށް ފައިދާ ވާގޮތަށް ދައުލަތުގެ ކުރީގެ މިނިސްޓަރެއް އަމަލު ކުރެއްވީމަ އެއީ ވަރަށް ސުވާލު އުފެދޭ ކަހަލަ ކަމެއް އިނގޭތޯ. ހަމަ އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެން މީހަކު ކުރި ނަމަ އެބޭފުޅުން ވިދާޅުވާނެ ކޮރަޕްޝަނޭ. ހަމަ ސާފުކޮށް ވިދާޅުވާނެ ކޮރަޕްޝަނޭ. އެ ކީއްވެތޯ އެމީހުންނާ ޑީލެއް ހަދާފަ ކުންފުނި ބާތިލް ކޮށްލާފަ ކުރަން އޮތް ކަންތައް، ކޮންޓްރެކްޓް ބާތިލް ކޮށްލާފަ ކުރަން އޮތް ކަންތައް ނުކޮށް ފަހުން ގޮސް ގޯސްކޮށްނޭ އެ ކޮންޓްރެކްޓް ބާތިލް ކުރީ ބުނެ އެ ކުންފުންޏަށް ފައިދާ ވާ ގޮތަށް ދިވެހި ދައުލަތަށް ގެއްލުން ވާ ގޮތަށް އެވަރު ބޮޑު ފައިދާއެއް ކުންފުންޏަށް މަންފާއެއް ލިބޭ ގޮތަށް މިނިސްޓަރަކު ހުރެގެން އަމަލުކޮށްފިއްޔާ އެ ހަމަ ގައިމުވެސް ވިދާޅުވާނެ. ދެން އޭގެ ފަހުން ހަމަ ސޯޝަލް މީޑިއާގެ އެބަ ހުރޭ އެތައް ބައިވަރު ރޯ ހައުސްއާ މިވެނި ކަމަކާ އެވެނި ކަމެއްގެ ވާހަކަތައް ދައްކާފަ. ދެން އަޅުގަނޑުމެން ނުބުންޏަސް ހަމަ އެންމެންނަށް ވަރަށް ރަނގަޅަށް އިނގޭ މިހެންކަން މި ކަންތައްތައް ހިނގާ ދިޔައީ. އެހެންވީމަ މި ހަމަ ކީކޭ ދަންނަވާނީ ޖަވާބުތައް ވެސް ދެން އެންމެ ކަންބޮޑުވާ ކަމަކީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނެވި މި ބޭފުޅާ، އެ ބޭފުޅާ އެ މަގާމުން ވަޑައިގަތުމަށްފަހު ދެން ކިހާ ބޮޑު ގެއްލުމެއް އޭގެ ފަހުން މި ދައުލަތަށް ލިބިދާނެތޯ އެޔަށް ޝައްކު އުފެދޭ ގޮތަށް އަޅުގަނޑާ ހަމަގައިމުވެސް މިކަންތައްތައް ހިނގާފަ ހުރީ. އެއީ ދެންވެސް ހަމަ ބަލަން އޮންނާނެ ރައްޔިތުންގެ މަޖިލީހަށް ދެއްވަން ވަޑައިނުގަންނަވަން ހުންނަވާނެ ރައީސުލްޖުމްހޫރިއްޔާ އެހެން މިއަދު ހުންނެވި އޭރުގެ ހައުސިން މިނިސްޓަރު ދެއްވާނެ ޖަވާބު ގާތްގަނޑަކަށް މިއޮތް ފެންނަނީ. މިހާރު އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ގެނެސްދޭން ވަގުތުތަކެއް އެބައޮވޭ ކަނޑައެޅިފަ. އަޅުގަނޑުމެންނަށް މިރެޔަށް އޮތް ވަގުތު މިހާރު ހަމަވީ. ދައްކަން ހުރި ވާހަކަތައް މާ ގިނައީ، އަޅުގަނޑުމެންގެ ލިބިފަ އޮންނަ ވަގުތުކޮޅުވެސް މާ ކުޑައީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އަންނަ ހޯމަ ދުވަހުގެ ރޭވެސް އާ މެހެމާނުންތަކަކާއެކީގަ ހަވަރުބަރުގެ އަށްވަނަ ޝޯއާއެކީގަ ބައްދަލުކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ އެއްކެ ވާހަކަ ނުބުނެވޭ. ބައިވަރު ވާހަކަ ނުބުނެވޭ.